ยะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัตตโน เอวัง ตวัง วิจโย โหหิ จะยะสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปัทวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะพาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละพันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ก็ตุ๊ลุงก็ได้สวดมนต์กล่อมไป จบไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมตังหลาย ก็ขอเอาคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระภิกษุสามเณรเจ้า ขะโยมพระน้อย อยู่กับวัดกับวาเนาะ หื้ออยู่ดีมีสุข มีสลีตีฆา อายุหมั้นยืนยาว อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนาน เสี้ยงจะจิรติกาลยาวนานเนาะ หื้อได้เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า เป๋นตี้ยึดเหนี่ยวจิตใจ๋ เป๋นตี้ขาบไหว้ สักการะปู๋จาแก่คุณและเตวดาตังหลายเนาะ ขอหื้ออันสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลง ปอออกศรัทธาก็เช็คเช่นเดียวกั๋นเน่อ หื้ออยู่ดีสบายนะ ขอบคุณแม่บุญยงตวยเน่อ สันทรายหนองจ๊อม คนหลังไมค์ อี้วะ เปิ้นโทรมา ฟังเพลงม่วนดีตุ๊ลุง เอ้ย โดตุ๊ลุงเปิดเพลงบักเก่าไปนะ ก็มีหลายคนหลังไมค์ บ่ว่าจะเป๋นปอบุญธรรม ชัยกาดนี่ หมู่เปิงก้านี่ แล้วก็แถมหลายหลายตันตี้เปิ้นโทรมาก่อนหน้า อันนั้นก็ศรัทธาญาติโยมมาปบมาปะกั๋น เป๋นเจ๊าแรกเนาะ ก็ตุ๊ลุงก็มานั่งจัดรายก๋านอยู่ตี้ห้องสี่เหลี่ยม อาคารสถานีของวัดพระธาตุดอยน้อย ก็ส่งกระแสเสียงเชื่อมสัญญาณไปปุ้นสถานีวิทยุท้องถิ่นคลื่นพระพุทธศาสนาและจริยธรรมจังหวัดเจียงใหม่ FM 96.0 มูลนิธิพระบรมธาตุเจ้าดอยสุเตพเนาะ โดยมีท่านพระอาจารย์อรุณ หรือว่าตุ๊ปี้อู เปิ้นได้เชื่อมสัญญาณไปเป๋นตี้เรียบร้อย ไหว้สาบารมีธรรมอาจารย์ท่านพระครูปลัดสุรเดช สิริสุวรรณโณ ครูบาเจ้าวัดยางกวงเนาะ ครูบาอาจารย์ตี้เปิ้นฟังคืนนี้ตวย และแถมคืนนึ่งก็สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เนาะ ของวัดฝายหิน จังหวัดเจียงใหม่ ขอขอบคุณตางเมตตาบารมีธรรมอาจารย์นะ วิศวัตร เปิ้นก็ได้เชื่อมสัญญาณไป แถมคืนนึ่งก็เปิ้นว่าคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดป่าแดงมหาวิหารเนาะ ขอบคุณเน้อ และก็คลื่นของคณะสงฆ์อำเภอฝาง FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์หลวงพ่อต้านพระครูสุจิตานุรักษ์นะ หลวงพ่อเจ้าคณะอำเภอฝาง วัดพระพุทธบาทอุดมนะ วัดพระบาทอุดม น้ำบ่อซาววาเนาะ ขอบคุณตางตุ๊ปีเลินด้วยเนาะ ตุ๊ปีเจริญ ต้านอาจารย์เจริญ เปิ้นได้เป๋นเจ้าหน้าตี้เทคนิค ช่างเทคนิคเฮาก็เชื่อมสัญญาณเสียงตุ๊ลุงยองออกไปแล้วเนาะ ขอบคุณกู้อันกู้สถานี ตลอดเถิงวิทยุในเครือข่ายของคลื่นสีขาวทุกๆ สถานี ก็ได้ฟังกั๋นไปเนาะ ศรัทธาญาติโยมตั๊กตายไปแล้วนะ ศรัทธาญาติโยมตังหลาย วันนี้ก็จะได้เอาธรรมมาเตสน์ อี่ปู่สอนหลานนี่ มันเป๋นจาใด ก็เป๋นธรรมก้อมนะ บ่ยาว แต่ว่าในเนื้อหาสาระนี่ก็เปิ้นสอนจะเดี้ยนะ เป๋นธรรมสาธโว เปิ้นสอนจะดี แต่ตุ๊ลุงจะเตสน์ธรรมมันจะปอดีสักเต้าใด เพราะว่ามันอ่านหนังสือจ๊า ก็จะได้ประคับประคองไปต๋ามเนื้อผ้าศรัทธาเนาะ แล้วแต่ยี่ห้อใผยี่ห้อมัน ตุ๊ลุงนี่น้ำมันก๋าเต่า มันจะไปจ๊าๆ กำของปี้น้องไตเปิ้นว่ากว่าลอยๆ กว่าลอยๆ แปลว่าเม่อจ๊าๆ เนาะ เจ้าภาพวันนี้ก็ตังปอนานเมือง เดี๋ยวก็ประกาศเนาะ รายจื้อรายนามตี้ว่าเปิ้นเป๋นเจ้าภาพกั๋นนี่นะ ตุ๊ลุงจะมาอธิบายเกี่ยวกับในนำธรรมกำสอน บรรยายสรุปธรรมกำลุนธรรมกำเนาะ เปื้อบ่หื้อก๋านเสียเวลาก็ฟังเสียงโหลงๆ ไปก่อนเนาะ ตุ๊ลุงมาลุกมาเจ้า มันเสียงอบๆ นะ อุตส่าห์ฟังไปในโหลงเน้อ ฟังแล้วก็หลับไป ใผบ่ว่าสังแหละเนาะ เอาละเน้อ ตุ๊ลุงจะเตสน์ธรรมก่อยว่าไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุโสสัง ลัมภะเต ปัญญัง ปะมัตโต อะวิจักขะโณติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายน้อยใหญ่ ผู้มักใฝ่ตังธรรม อันจักนำป๊นจากตางตุ๊กข์ยากนานา เป๋นมรรคาเตียวต้องไปลอดห้องเมืองสวรรค์ บ่มืดตันดูแจ้ง เป๋นเก๊าแห่งสุขี ได้สวัสดีจื้นจอย บ่ต่ำก้อยเคืองกา จะเล่าจักจ๋ากล่าวอู้ เถิงเรื่องอี่ปู่สอนหลานสืบมานานแต่ก่อน เจ้นปู่หม่อนปิตาจุงดาจุงจักดาฟังที เอาเป๋นตี้สอนใจ๋ ลำดับไปปายหน้าบัดนี้แด่เต๊อะ โสตุจะนาฟังดูราหลานฮักอี่ปู่เหย หน่อเนาปู่จักบอกเล่ากิริยาเถิงคุณปิตามารดาป้อแม่อันมีแก่แผ่ผานี เมตตามีใฝ่ฮอยเลี้ยงลูกน้อยสายต๋า เมื่อแรกนั้นนาหัวตี้แม่จักมี ลูกไทยตุ๊กข์บ่ไหลนานำ กิ๋นบ่ลำหยุดหย่อน กั๋วลูกน้อยอ่อนในต๊องได้ผิดต๊องอาหาร กิ๋นเผ็ดหวานมา กิ๋นเผ็ดเค็มหวานส้มฝาด แม่บ่ประมาทยามวัน หลายเดือนผ่านล่วงแล้ว ลูกหน่อแก้วตวงเต้น บ่ว่างเว้นวันยาม แม่จักต๋ามเตียวไต่ขึ้นเหนือล่องใต้ไปมา ก็กั๋วปุตตาลูกน้อยได้ต๋ามก้อยเครื่องขี ยามแยกก๋านมีลำบาก ย้อนแม่หากประมาณ บ่เจยบานลำตี้ หายใจ๋ถี่เววน ตุ๊กข์ทะลนหลายแล บ่เว้นแว่คืนวันแลนา กั๋นเถิงยามเดือนเกิด ตุ๊กข์ไหม้เดือดเป๋นหมาย เจ็บต๊องหลายเหลือแล เหงื่อย้อยแผ่ก๋ายา แม่ฮ้องจ๋าโอยคราง น้ำลายจ๋างกืนฝืดต๋า แม่มืดบ่หันใน เลือดยางไหลบ่ขาด ลมสวัสดมาแตง ลมมาแบ่ง ลมเบ่งแรงมาตอง ลูกออกจากต๊องแม่มา แม่จักอาดาล้มต๋าย ต๋าแม่ลายมืดเศร้า นั่งเติกเต้าอิงฝา ต๋ามก๋ายาแม่นั้นเปียะเปื้อน อันตังตน หายใจ๋เววน คำแมวสองมือแอ่วสวามหา ยังปุตต๋าหน่อเนา ส่วนว่าลูกนั้นเล่า เมื่อเกิดฮ้องได้ ฮ้องไห้เดือดกิ๋นนม เขาก็ผ่าลมบ่จา เอาลูกหล้าบุญมี ไปขัดสีอาบน้ำจำระพร่ำก๋ายา เอาผ้ามาปกห่มตุ้มกาก้อยหอบอุ้มวางไว้ กั๋วลูกไท้เจ็บคิง กั๋วลูกติ่งสะดุ้งจะสติฟุ้งแตก จะตกใจ๋ผืนแผ่นผ้ากั๋วใบ ลูกเยี่ยวผ้าอ้อมเตียวเป๊ะปัง แม่ซักยังตากไว้บ่เป๋นตุ๊กข์ไร้นานำ ลางเตื้อฝนก็มาฮำสา สาดตกบ่ขาดวัน ยามวันแม่ก็ผันโยกย้าย เอาผ้าค่ายไปตากได้ลำบากหลาย ประก๋านกิ๋นอาหารอย่าหยุดหย่อน กั๋วลูกอ่อนฮ้องไห้ก็กว่าเป๋นเจ็บต๊องแสบไส้ ยามลูกฮ้องไห้ก๋างคืน แม่ก็รีบผืนอมกอด เอามือสอดสวามดู กั๋วว่าลูกบุญจู ขี้เยี่ยวแปดเปื้อนเตียวว่าผืนดี กั๋วมดแมงควีตอมไต ลิ้นยุงไขว้มาหาลัก ปุตต๋าลูกน้อยตุ๊กข์จ๋องฮอยหลายประก๋านแลนา เมื่อลูกนั้นนา บ่มีหลายหวด บ่มีหลายคนหวดตี้ ใผก็บ่ควรควีจักจ๋อง บ่ได้หมายใจ๋พ่องเป๋นหนกั๋นว่ามีหลายคนนั้นเล่า ตุ๊กข์เตื่อมเข้านำมานำหนา พ่องก็จักกิ๋นป๋าไห้ออแอ พ่องก็จักหวั่นแม่หวั่นไหว พ่องก็ฮ้องไห้กิ๋นนมมา พ่องก็หัวเขาปุ่มปกหกลุกยาก พ่องก็มาปุ่ม ปุ๋มหลากต๋าเหลืองดาไห้นั้นเนืองบ่ขาด ขี้มูกหยาดลามไหลมาสองสายใจ๋ ป้อแม่ก็มีใจ๋แผ่คุณนา หายุกยายื่นปอนกั๋วลูกสะต๊อนเป๋นอันหลาย กั๋นว่ายาบ่หายก็จักลำบากเสียองค์กาหาก 32 อันนาเป๋นกองก๋ำเนิดบ่ผาเสริฐดั่งคนดีแลนา ฟังดูราหลานฮักอี่ปู่เหย ป้อแม่เลี้ยงลูกตุ๊กข์มาผูกหลายประก๋าน ได้บ่ได้ จ๋ำศีลกิ๋นตานก่อสร้าง ได้แต่กึ๊ดนาต่อหาบก่อนนา เมื่อคืนนอนเป๋นควัน เมื่อกลางวันก็มาเป๋นเปลว ใจ๋นึ่งเหลียวข้าคอยกั๋วลูกน้อยเคืองกา ลักปุตตานั้นเล่ายามจักกิ๋นข้าวนั้นไส้ ลูกฮ้องไห้ออแอ ขี้เยี่ยวแผ่เหม็นฟุ้ง ปาหยาบยุ่งเหลือใจ๋ ของกิ๋นอันใดว่าลำก็มาแป๋งกำเป๋นกำแบ่งไว้ กั๋วลูกบ่ได้กิ๋นอิ่มต๊อง เอาตังผ้านุ่งครัวย่องครัวใบ ยามเมื่อบ่าไป ยามเมื่อไปซื้อแลกเอามาแจกลูกเต้า กั๋นว่าบ่ได้เล่าขวาเล่าเสมอกั๋น เขาก็มาจ๋านั้นซ้ำ จ่มว่ามี ว่าบ่มีผ้าห่มหนาวๆ ปากั๋นสาวตื้นญาติดังจะขาดกั๋นไป คนนึ่งไหวจักออก คนนึ่งจักปอกไปมา เป๋นดังนี้หนา หยาบยุงสาลีหมอนฟุ้งเหม็นสาบ เหงื่อไหลคาบติดแปด ขี้เยี่ยวว่าแวดต๋าต๋น ตุ๊กข์ทารุณมากเต้าว่ากั๋นว่าจักใผ ใผจักตุ๊กข์เล่าปอลอนมีแลนา กั๋นว่ากาละคืนใหญ่อายุว่าใค่เติงเฮียน ก็หัดสอนเขียนค่ำเจ๊าหื้อลูกเต้าเฮียนไป ก้องอันใดผิดถูกพร่ำสอนลูกต๋ามมี กั๋นว่าลูกบุญมีใหญ่แล้ว ได้กากาดแก้วภัยมารภัย ได้วางใจ๋เป๋นห้องยังอ่วงคอง เป๋นหนใจ๋กังวลบ่แล้ว ยามลูกไปแอ่วไก๋ต๋ากลางคืนมาสู่รอด บ่อาจตอดหลับนอน ย้อนอาวรณ์ลูกเต้าไปแอ่วเล่าทนนา ก๋ายคนอื่นเขาไปเป๋นหมู่ ก็ปิ๊กปอกสู่ถอยหนลูกของต๋นนั้นไส้ ผ่อเหนือใต้บ่หันจักกั๋ว จักหลับต๋ายินนายยากอดลำบาก กองหากั๋นว่าลูกมารอดเฮือนแล้ว จึงผ่องแผ้วยินดี คุณป้อแม่มีมากล้ำยิ่งกว่าน้ำมหาสมุทร แผ่นดินสุดอาจอ่าง อากาศกว้างปายบน สุดลงต่ำตน สุขลงหนต่ำใต้ บ่อาจเปียบได้ยังคุณ อันว่าป้อแม่หนุนเอื้อใฝ่เอื้อ ได้ก่อเกื้อเล่ามา เล่าเป๋นปุตตานั้นไส้ ควรจ๋ำจื้อไว้ใส่ใจ๋ แล้วก็นำไปปฏิบัติเป๋นกองวัตร จูหนุนตอบแตนคุณป้อแม่ บ่เว้นแว่คนใดแลนา ดังป้อแม่บางคนนั้นเล่า มีลูกเต้าหญิงจายแปดเก้าคน หมายเลี้ยงได้ ส่วนว่าลูกไท้สายต๋า บ่อาจอาสาเผื่อแผ่เลี้ยงป้อแม่ของต๋น มีลูกหลายคนใหญ่น้อยบ่มีเป่ง มีเป่าว่าจ้อยได้ได้ ลูกหญิงตังหลายหลายหลาก ป้อแม่หากตุ๊กข์นานำ หากตุ๊กข์นานนำ พ่องก็จากกำด่ายอเป๋นกำต่อเต็งใจ๋ กากำไปจักถามคาถามลาบสาแตงฟันแตง ยามแม่จ่อมแปงป้อแม่เปียตี้แผ่เบียนขวีจุม ลูกมีน้อยใหญ่ก็บ่มาใก้ถามหา เขายังจะกล่าวอู้ว่าบ่หื้อได้ฮู้เป๋น หมายว่าลูกตังหลายถ้วนหน้า บ่ใจ้ว่ามีต๋นข้าคนเดียว ลูกคนอื่นเหลียวผ่อพ่องมีหวังจ่องไป เป๋นหนเขาจุคนตังหมู่ ก็มาจากกล่าวอู้ดังนี้ ต่างหลบลี้หนีหาย ก ก็มาบอกผานีป้อแม่อันตุ๊กข์แก่ทารุณ ลูกดัง ลูกหลายคนดังนี้ จื้อว่าลูกถ้อยไร้อกตัญญู บ่มีมุตุภายแผ่ตอบแตนคุณป้อแม่สองขาแลนา ตัสมาเหตุนั้นเฮาเป๋นลูกเต้าสายใจ๋ ควรก๋านนิ่งในขวาดฮู้ตอบแตนคุณป้อแม่ คุณลูกคุณ ลูกเกื้อหนุนเผื่อแผ่กั๋นว่าป้อแม่สองขามีพยา พยาธิมาต้องอินทรีย์ ควรหายาดียื่นตอน ข้าวน้ำป้อนยอเก๋ณฑ์ อดสาเปียรค่ำเจ๊า หื้อสองเฒ่าว่าปันหาย เป๋นบุญหลายเหลือแหล่ บ่บุญนาย่อมแผ่รักษา สัพพะพยากอยกาด สัพพะอุบาทหายหนี จ๋ำเริญดีมั่งเต้า ตุ๊กค่ำเจ๊าเจยบาน บ่อย่าจะแลนา แถมประก๋านนึ่งนานาลาเหย กิ๋นกูฟังยังอี่ปู่สอนปั๋ญญา นอนวันขี้คร้านอย่าได้กระตำก๋านหมั่นเปียร ได้กระตำก๋านบ้านหมั่นเปียร ตังก๋านเฮียนอย่าย่อ อดสาต่อเฮียนไป จักได้เป๋นปัจจัยเตื่อมตุ้ม ได้จ้วยอุ้มปายลูน ได้เป๋นคุณเมื่อนาคนลุ่มฟ้าโลกี ปัญญามีจ่องหอย บ่ตกถอยหน ถอยหน เป๋นมงคลผาเสริฐ ปาหื้อเกิดเจยบาน อย่าได้เป๋นคนอันธพาล ก๋ายหยาบใฝ่หาบาปใส่ตั๋ว หลงเมามัวถอยไหลแอ่วเหนือใต้เฮฮา ทาลิสูบยาปิดหลาก จ๋ำปา จะปาลำบากไปลุนแลนา แถมประก๋านนึ่งนาหลานเหย หน่อเนาหื้อหมั่นลุกเจ๊าลุกมานึ่งข้าว กระตำก๋าน อย่าเป๋นคนเอ็นยานขี้คร้าน กระตำก๋านบ้านเกหา ของนานาน้อยใหญ่เก็บเมียดไว้ ละ ไผมันบ่สูญก๋านเลียลาด ถ้วยจ๊อนถาดโอไห ของอันใดบ่ใจ๊ก็เก็บเมียดไว้ถมนา ตังวัตถาผ้าเสื้ออย่าได้ลางเหลือหมักหมม จุ่งผ้าลมมาซักตาก ตังหม้อปากกาครกเคียง เก็บไว้เรียงเป๋นตี้ดูงาม ตี้หันใส ขี้เถ้าเตาไฟมาหมั่นกวาด น้ำสะอาดไว้กิ๋น น้ำซ่วยนา น้ำใจ๋ น้ำซ่วยตี๋น และก็น้ำใจ๋ เอาใจ๋ใส่ตังวัน อย่าได้พายพันแห้งคาขอด ต่อเต้ารอดข่วงบาน อย่าขี้คร้านเล็งดู ใบไม้ปูหยาบยุงอยาก อยากเยื่อฟุ้งหวยหาย บ่ดูดายปางเป่า เก็บกวาดเล่าดูดี หื้อเป๋นสีผาเสริฐ ปาหื้อเกิดเจยบาน แถมประก๋านนึ่งใส่ คนน้อยใหญ่หญิงจาย จุ่งจ๋ำหมายขวาดฮู้ ตี้บ้านวางอยู่ จักปลูกไว้ยังต้นไม้ดีกิ๋น ปลูกต๋ามดินข่วงบาน อย่าขี้คร้านโอสา คือผักป้อม กาบู่หอมบัวตัง ต้นถั่วและงาดำ จักไข่ จักไข่นำหอมไฟ พริกหน่วยใหญ่พริกน้อย พริกแดงลูกโดดน้อยจ๋ำลำ บ่าเขือกำ บ่าเขือกำเขือขาว ตังบ่านาวกล้วยอ้อย ตังบ่าหอยน้อยจา แตงลายนานา กฐินยายริมรั้ว ปลูกไว้ทั่วตังกิ๋น ขมิ้นดินขิงข่า ตังผักแคผักละ ตังผักสะปะ ควรปลูกส้มสุกลูกหลายอัน ตังเผือกมันปลูกไว้ ดอกดวงไม้ของหอม เก็บไปเมียดล้อม มัดนาเป๋นมัดเอาไปวัด เหลือใจ๊ก็บ่ห่อนได้ ขอใผแถมนำไปขาย ยางกาดได้เงินคำบาทคำขา อันนาจักปาหื้อได้สุขโลกไตรสงสาร ได้เจยบานค่ำเจ๊า บ่โศกเศร้าเครื่องขี บ่อย่าจะแลนา แถมประก๋านนึ่ง เฮาควรจักเข้าอาวาส หรือไปหานักปราชญ์เมธี ควรอันใดกองใดดี ควรฮู้ขอต้านอู้สอนปัน หื้อได้ไพร่ผันป๊นจากตางตุ๊กข์ยากเครื่องขี หื้อมีศีลสี่ห้าเส้น อย่าหลีกเล้นกองธรรม จุ่งฟังกำป้อแม่อันเฒ่าแก่ต๋านาย ศรัทธาตังหลายอย่างเจื้อได้ ใฝ่เอื้อกองดีประเพณี แต่ไตรรักษาไว้ตวยต๋าม อันว่าของอันงามสมัยใหม่ อย่าได้ใฝ่จอมมัน จักปาหวันตั๋วเก่า หื้อหม่นเศร้าเสียสี กั๋นว่ามีเงินคำบาทใต้ บ่แปะของเขามาใจ๊แล้วขอผ่อน เอาไว้ใจ๊ก่อนเมื่อไป ลุนดอกเบี้ยปูนแผ่พอก เงินเฮาออกใจ๊บ่ตัน เมื่อคืนเป๋นควันเอาไหม้ เมื่อคืนเป๋นควันไหม้เอากัง กิ๋นน้ำเขาปอบ่ลง เหตุดังนี้ก็อย่าได้หลงหลิง ฮู้เอา เฮามีอยู่สันใด จุ่งปอใจ๋ดังอั้น อย่ากึ๊ดสอดดันต๋ามเขา อดบรรเทาตุ๊กข์ยาก วันลุนหากจักมีมา แถมประก๋านนึ่งนา อย่าใจ๋กล้า อย่าไปลองยาบ้า ผงขาวเฮโรอีน ฝิ่นกาวและทินเนอร์ มีปะเลอะเป๋อเต๋อเขาขาย กั๋นว่าคนกิ๋นหรือต๋ายหรือว่าติดคอก ตุ๊กข์ล้ำมอกนักหนา แถมประก๋านนึ่งนา ควรขวาดฮู้ ตวนนากู้ญิงจาย ก็อย่าขับรถไวล้ำเหลือ กั๋นปิ๊กความมาปังปาด ความบ่มรณาตความนา เข้าป่าจ๊าเสียปี๋ ย้อนบุญมีจ้วยกำได้ ล่วงล้ำภัยมารว่า ก็พิก๋านไปตลอด ต่อเต้ายอด ยาวะจีวัง ก็มาเป๋นตุ๊กขังป้อแม่ ตังเฒ่าแก่เอาอา เหตุนั้นนา อย่าประมาทตังห้าวหาญ กาลีจุ่งเว้นหนี บ่เข้าใก้เตียวหมั่นเตียวไต่ต๋ามธรรมา ย่อมจักนำป๊นจากตางตุ๊กข์ยากจุปาก๋านแลนา มูลศรัทธาตังหลายมวลหมู่ อันนั่งหรือว่านอนอยู่ฟังธรรมใดดา จ๋ำติดต่อฮู้คุณต่อปิตา คุณมารดาแม่ไท้ หมั่นจัดใจ๋ก๋านเฮียน ขยันหมั่นเปียร อย่ายอยังก๋านงานต่อเกหา อย่าละสาประมาท อย่าละขาดเสียศีล เป๋นอาจิณกึ๊ดรอด บ่ลัดตอดเสี้ยงตางธรรม ตังมัวดำกาย อย่าบ่เข้า บ่เป๋นอันเป๋นบาปนานา หนีวางละบ่เข้าใก้ จักปาหื้อได้ จักปาบ่ได้เจยบาน ก็ขอหื้อสุขสำราญจาตินี้ บ่มีตี้สงสัย กากั๋นกาไกล ละพรากต๋ายเสียจากเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ หรือได้ไพร่ผันไปรอดเวียงแก้วยอดเนรปาน บ่อย่าจะแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุอี่ปู่สอนหลาน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โอ้ เสียงมันบ่ใค่ไปซะนะต๋อนเจ๊านี่นะ โอ้ มาละแล้วเน่อ ธรรมนี่ก็เป๋นธรรมของหลวงพ่อบุญปั๋น ปิยะธัมโม ปุญญะธัมโมเนาะ อันนี้เปิ้นเอามาหื้อพร้อมกับธรรมตัณหาสามเหง้านะกั๋นเนี่ยเนาะ บอดีจับเผาะจะแม่นวะนะ จับเผาะจะแม่นตี้เจ้าภาพ ก็คือป้อหนานเมิง แม่น้อย ตันแปง ปี้น้องบ้านไฮดุง หมู่ 3 นะ พร้อมครอบครัว เปิ้นว่านิมนต์ตุ๊ลุงยอง เตสน์ธรรมอี่ปู่สอนหลานนี่กำ เปิ้นเป๋นเจ้าภาพเนาะ ขอบคุณเน่อ ก็กราบขอบคุณในเมตตาธรรมหลวงป้อบุญปันตวย เปิ้นส่งธรรมมาหื้อ คุณเตสน์ก็บ่ปอเต้าใดอะเนาะ เสียงมันก็โล่งตวยอะ คือละปิ๊กมาก็ปอ 10 โมงอะเนาะ 10 โมงป๋าย 4 ทุ่มป๋ายก็บ่ใจ้ไก๋นี่ ในวัดพระธาตุดอยหล่อ เป๋นงานคืนสุดท้าย ก็ไปจ้วยเปิ้น หื้อละอ่อนเอามอเตอร์ไซค์ขึ้นมา เปิ้นก็หื้อนอนแถมคืนเท่านี้กะ ก่อนหน้านี้เนี่ย มันก็เป๋นโหงอะเนี่ย พอตกเถิงคิวเฮาแล้วอะ แต่ว่าอี่แม่เขาถ้าฟังนี่กะเนาะ ฉะนั้นก็เตสน์ธรรมวันนี้ก็จะเป๋นกุกุมะมะไปพ่อง มันคือแล้วมันปิ๊กเดิกมาอาบน้ำ แล้วก็หาเมื่อหลับก็บ่ได้ เป่งลึ่งไปว่า ปอบีบก้มผ่อ เป๋นว่าปอเตงก็ย่ำหลับเนี่ย อีจะลุกมาหื้อดีใจ๋เนาะ ก็หลับไปหลับไป ขาบไปก็ได้ขึ้นหลับไปหอ สะดุ้งตื่นมาตี 2 ลุกมาเลยอะ ลุกมาเลยก็มาล้างหน้าล้างต๋า เปิดมิกเปิดไมค์เปิดสถานีอะกะเนาะ ศรัทธาญาติโยมตังหลาย ก็ขออนุโมทนากับเจ้าภาพตวย ก็เดี๋ยวค่อยประกาศรายจื้อรายนามเนาะ ธรรมผูกนี้เปิ้นก็อารัมภบทหลายอย่าง ป้อแม่ตุ๊กข์ขังไหม้หมาด มีลูกหากหลายคนวะ เปิ้นว่า ซ้ำเตื้อก็เป๋นตังเจ็ดตังแปด แต่ว่าป้อแม่นี่เลี้ยงลูกมาตั้งแต่น้อย ยุงไม่ให้ไต่ ไรไม่ให้ตอม บางเตื้อบางทีนี่ก็เลี้ยงลูกได้หมด บางคนนี่เลี้ยงลูก ส่งลูกฮ่ำเฮียนจ๋นปอขายอี่เผือกไป ปอขายควายปู้ว่องพ่องไป ขายไฮ่ขายนา ส่งลูกส่งเต้าฮ่ำเฮียนหนังสือจ๋นหมดเงินหมดคำไป บอดีลูกเต้าก็ไปเถิงฝั่งก้ำหน้า เรียกว่าไปเถิงจุดสุดยอดของก๋านศึกษา ได้เป๋นครูเป๋นบาเป๋นใหญ่เป๋นโต อันนี้หมายความว่าเปิ้นก็ตั้งใจ๋ฮ่ำเฮียนแต๊ๆ แต่บางคนนี่ เผื่อว่าจะได้กิ๋นแฮงเนาะ เป๋นครูเป๋นบาเป๋น ผอ. หยังกั๋นไปแล้วนี่นะ เปิ้นก็ไปแต่งงมแต่งงานไปเป๋นหอเป๋นเฮือนไปเหียอะ แล้วเดี๋ยวก็ละป้อละแม่ หม่อนซอกตอกไปนะ อย่างในธรรมผูกนี้เปิ้นว่ามีลูกหลาย ลูกเปิ้นหลายตั้งเจ็ดตั้งแปด เต้าเตื้อก็มาผ่อก้อยลืมป้อลืมแม่เป๋นหว่าง อันนี้จังมีนะศรัทธาเนาะ จังมีเกี่ยวกับว่าคนตี้เปิ้นทิ้งป้อทิ้งแม่ บ่มาผ่อก้อยดูแลลูกเต้า เปิ้นว่าอกตัญญูเน่อ อย่างกำกะโลง หรือว่ากำจ้อย โอ้ ตุ๊ลุงฟังหลวงป้อครูบา ครูบาวัดวังสิงห์คำ เปิ้นเกยจ้อยเกี่ยวกับคุณแม่เนาะ อันนี้เปิ้นหนักไปตังคุณแม่ ตุ๊ลุงก็ลองจะมาว่าผ่อนะ จะลืม จ๋า กู้เตื้อมันอุ้มได้นะ ลองว่าผ่อเลาะ เขาหำคุณแม่คุณป้อปี้จะหื้อ เอาเป๋นลาวเอาเนาะ ระยะเวลานี้ก็คงจะจบอยู่เถิงตี 4 นะ ยังหลายเวลาอยู่เนาะ หลายนาทีอยู่ ฟังกั๋นไปนะหลวงเน่อ หลวงเอ๋ย หลับไปแล้วก้า ตื่น ตื่น หลับไปแล้วก้าหลวง ฟังธรรมไปก็หลับไปนะ มันธรรมกล่อมหลับอะนะ เอา จะมาเล่าเรื่องอันนี้ก่อน เขาหำเรื่องคุณป้อคุณแม่ก่อนเนาะ เป๋นลาวอะเนาะ ผมก็ลืมป้อลืมแม่ มันจะมีนี่หมดในเขาหำนะ แม่ครูโบซอน แม่ครูซอ เขาเนี่ย เปิ้นจังเอามาจ้อยมาซอนะ เปิ้นจะได้ลองฟังผ่อ ลูกเต้าตังหลาย หื้อได้ฟังไว้ อาตมาม่อนไท้จักเล่าไขจ๋า พระคุณมารดาแม่มาเล่าอู้ ลูกเกิดออกมา อี่แม่มีใจ๋จื้นสู้ เป๋นดีอินดูเจ้นล้ำ อดกลั้นอาหารคาวหวานหลายครั้ง กิ๋นแต่ปี๋ต้มพริกดำ กำปิและฮาบ่ได้กิ๋นหยัง กั๋วสาบเติงดังผิดเดือนเป๋นบ้า กั๋วบ่มีใผเลี้ยงดูลูกข้า ปุตตาธิดาลูกน้อย คนอื่นหมื่นแสนหลายปันหลายร้อย บ่เต้าแม่เจ้าสักคน ลูกเหย ลองนึกกึ๊ดดูเหตุผล ได้เกิดเป๋นคนย้อนแม่ของเจ้า ลูกเกิดออกมายังบ่ได้กิ๋นข้าว ได้แต่มัวเมาร่ำร้อง ลูกเจ็บไหนหา เจ็บขาเจ็บต๊อง แม่เฝ้าอยู่ฮอด อยู่หั้นเจยจม น้ำอ้อยน้ำมิ้นนมข้นนมผง บ่เต้าน้ำนมมารดาสองเต้า ดู เนี่ย น้ำนมของป้อของแม่นี่นะ โต้ เลยญาติติบเกิน ใหญ่มากับนมแม่เนาะ อันนั้นใผมีลูกมีเต้านะ บางพ่องก็เอานมแปะนมโงมาหื้อลูกกิ๋น ส่งหื้อลูกกิ๋น อย่างเปิ้นว่านี่กะ จับใส่โงตั๋วดีก็ยังแควนหน่อย มันหลายตั๋วโด กะไปจับใส่หน่วยโงตั๋วบ่ดี สลิดปิดปางเอาแล้ว ละอ่อนสลิดปิดปางอย่างโงนั่นน่ะ เปิ้นว่าดื่มนมจากอกแม่เนี่ย เลือดในอกผสมกลั่นเป็นน้ำนมให้ลูกดื่มกินเนี่ย มันจะมีความผูกพัน มันจะฮู้คุณป้อคุณแม่เนาะ เลือดในอกผสมอะ กลั่นเป็นน้ำนมให้ลูกดื่มกิน เถอะ ถึงไหนละ น้ำอ้อยน้ำมิ้นนมข้นนมผง บ่เต้าน้ำนมมารดาสองเต้า ลูกได้ดูดกิ๋นจ๋นอิ่มตังข้าว แม่ยอมซบเซาแต่ตัก แม่สู้พ่ายผอม ถนอมความฮัก อวบฟักอยู่หั้นจ๋ำเจ เลี้ยงดูลูกน้อยบ่ได้หันเห อุ้มจอมในเปหลับเต๊อะลูกหล้า เนี่ย ลูกม้อยหลับไป อี่แม่ล่นไปซักผ้า อิดหิวโรยลาฟั่งฟ้าว ฝนตกสุยๆ ผ้าอ้อมหมอกยาว ดังไฟตากแห้งห่มควัน ลูกตื่นแถมแล้ว กั๋วลูกจักกวน อุ้มสีลำดวน อาบน้ำป้อนข้าวดู ก่อนเลี้ยงลูกนี่เปิ้นเอานอนแข่งดูเนาะ เปิ้นเอาข้าวปั้นนะ ม้ำๆ ก็เอาใส่ ม้ำๆๆๆ น่ะ กิ๋นเข้าไป เฮาหันน้องเฮากิ๋น เอ้ย ดีจะ ก่อนเฮาก็อันนั้นนี่ นอนแข่ง วันก่อนเกิดมากำก่อนนี่ เปิ้นเอาลุงไว้ตี้ดุ่งก่อนเนาะ เดี๋ยวเปิ้นเอาไว้ก้าตี้ดุ่ง แล้วก็เปิ้นก็ กันมันไห้เปิ้นก็จะไป หยังก็ไปไขว้เข่าอีกอะ ก็ละอ่อนก่อนนะเนาะ เลี้ยงลูกก่อนนี่ ตึงบ่มาใจ๋แถมซ้ำ ทีสมบัติหลักฐานไฮ่นาป่าตาง ลูกยังหวังได้คนเดียว น้ำต๋าแม่ตก อกแม่เป๋นเปียว ทีแม่คนเดียว ลูกเลี้ยงบ่ได้ ไปไห้เตยแม่หลวงดักเอ้ย อี่แม่ก็กึ๊ดไปกึ๊ดมา เป๋นดีใค่ไห้ มันเป๋นกรรมอันใดเจ้นล้ำ ทีลูกตุ๊กข์จ๋นแม่ทนจ้วยกำ แม่มีแต่หื้ออภัย ความฮักอย่างนี้จักไปหาไหน จักมีใผคนใดมาเหมือนแม่เจ้า ลูกหลานฟังเนอจ๋ำเนอลูกเต้า แม่ของเฮาก็คือแม่พระ ความกตัญญูขอจะไปละ อันนั้นมันเป๋นร่มแก้วโพธิ์ไทร แม่เจ้าต๋ายไปแล้ว เจ้าจักไปเปิ้งใผ สุดประเทศไทยเปิ้งใผบ่ได้ กำพร้าปอนี่ยังแควนนะแม่หลวง หากกำพร้าแม่นี่ตี๋นแขวนต๋อนหล่อนนะ เปิ้นว่านะ เนาะ ปิต๋ามารดากวนสากวนไหว้ นึกกึ๊ดบุญคุณต้านไว้ สมบัติทรัพย์สินเหลือกิ๋นเหลือใจ๊ เป๋นของป้อแม่เจ้าตึงมวล พระคุณแม่นั้นยิ่งใหญ่กำส่วน ลูกเหยบ่ควรลืมคุณแม่เจ้า ลืมคุณป้อเจ้า อันนี้ก็ยังบ่ลืมเตื้อเนาะ ตุ๊ลุงนะ บ่ลืมกำบินนะ ฉะนั้นญาติโยมตังหลายจะไปลืมเน่อ คุณปอ 21 คุณแม่ 12 คุณนางป้องเนี่ยเต้าใดบ่ฮู้ บุญคุณปอแม่เนี่ยจะไปลืม เปิ้นว่าเป๋นพระเจ้าคินเฮานะ เออ พระเจ้าคินนะ ลองกะ ลองอี่แม่ต๋ายไปน่ะ ศรัทธาเนาะ อี่แม่ต๋ายไปละ ลูกเต้าเหล่าหลานเหลนน่ะ เฮาห่อข้าวไปลอ ร้อยห่อปันห่อไปซอผ่อโดยในประเทศไทย มันตึงบ่เหมือนแม่ บ่เหมือนปอเฮาแต๊นะ ถึงว่าเหมือนแม่นก็เฮาไหว้ก็บ่สนิทนะ เพราะว่าปอแม่เนี่ยเปิ้นฮักลูกนะ ศรัทธาญาติโยมนะ ฮักลูกแต๊ๆ เสียดายตุ๊ลุงบ่ได้เอาอันค่าน้ำนมใส่สักกำ เออ จะปืดขันรายการ เลือดในอกผสมกลั่นเป็นน้ำนมให้แม่ดูดกินเนี่ย ฉะนั้นใผตี้มีปอมีแม่ตี้เตียวดุ่มๆ กิ๋นได้ไปปิ๊นก็ซื้อกะ เห็ดถอบเปิ้นมักจ้ะ ซื้อหื้อเปิ้นเนาะ เปิ้นกิ๋นได้ไปปิ๊นเขี้ยวติ๋มปากเนี่ย ใผอยากหยังหื้อเปิ้นซื้อกิ๋น เออ เฮาซื้อกิ๋นหื้อเปิ้นกะ เออ อี่ปอใผอยากหยัง ใผเอาลาบขมๆ สักกำนะบ่า ว่าเอาลอ ซื้อเปิ้นลอ เออ เอาดีไป เป้เอาดีไป กันว่าลาบไปก่อน น้ำลายปุมาเดี๋ยว เอ้ย อั้น ผมใจ้ปอตะฮือมก่อนนะ มากืนหมอมนะ อันนั้นเนี่ย บุญคุณของปอของแม่มีนัก ซ้ำพ่องมันอันนี้นะ พ่องก็กึ๊ดว่า โอ้ มันกึ๊ดเถิงบุญคุณน่ะ แม่กึ๊ดเถิงบุญคุณแม่ โอ้ เฮานี่กันมีผีต๋ายแม่มาปูกลำไยไว้เฮาดีนะ เอ็มเขาก็เฮียนจบแล้ว หล่าเขา เฮาก็บ่ได้ขี่รถวีโก้ นี่ มันกึ๊ดปุ้นลอ ก็ได้อันนี้กะ สมบัติอี่ปออี่แม่เขาเนี่ย เปิ้นปลูกฝังไว้เนี่ย ลำไยปี๋นี้ก็ 200,000 300,000 เนี่ยนะ หมั่นกิ๋นหมั่นตานหาปอหาแม่เน่อ แต่บางพ่องมันอันนี้นะ เออ พรุ่งนี้เงินเดือนเสือเฒ่าออกแล้วเว้ย หวาน นี่ เบี้ยยังชีพอี่แม่จะออกแล้ว มันว่าหวานว่าหั่น ก็นาน มึงเอาอี่แม่ไปจะหลายเตื้อ เป๋นหยังอะ จะใส่กระหม่อม จะใส่กระหม่อม ใส่สักเตื้อนานกว่า อันนั้นนี่กันว่าเปิ้นใค่อยากกิ๋นหยังอะ เปิ้นว่าถ้าว่าปอแม่บ่ต๋าย แต่เลี้ยงโดยวิญ เลี้ยงโดยก๋ายว่ะ เปิ้นว่า นะ ถ้าปอแม่บ่ต๋ายก็เลี้ยงโดยก๋าย ถ้าเปิ้นต๋ายก็เลี้ยงโดยวิญญาณ ก็คือหมั่นตานโก๊ข้าวหื้อเปิ้น หมั่นตานโก๊ข้าวหื้อเปิ้น บางพ่องก็บอกโต 3 ปี๋ 4 แล้ง บ่เกยตานหื้อโก๊ข้าวหื้ออี่ปออี่แม่ แม้แต่ขันเดียว แล้วมันจะมีหยังมาก้ำมาจู๋เฮาเนาะ เตวบุตรเตวดาเฮา ซ้ำพ่องก็โขดหื้อผีต๋ายปอผีต๋ายแม่ อา ลืมตานหาบ่า คนเฒ่านี่ ไฮ่นาป่าตั้งเอายกหื้อหล่าหมดอะ นี่ เอาเข้า เอาเข้า เออ ผีต๋ายปอแม่ก็เลยบ่ได้ฮับส่วนบุญหยังสักอย่าง ลูกหลานมาผิดกั๋นเนี่ย ปอแม่ต๋ายไปอะนะ ไปกึ๊ดอั้นเน่อโยมเน่อ เนี่ย เฮาได้มาเกิดมาเป๋นแก้วเป๋นกุนก็ดีแล้วลู เปิ้นหื้อเฮามาวัดกู้สิ่งกู้อย่างอะเนาะ ก็อั้นเฮาไปเตียวดุ่มๆ จะหื้อน่ะ เปิ้นหื้อจีวิตเฮามาแล้ว เฮาเป๋นหนี้เปิ้นนะ เจ้าหนี้รายใหญ่ก็คือปอแม่อี้เนาะ เปิ้นว่าเนาะ เจ้าหนี้รายใหญ่ก็คือพ่อแม่ วันนั้นจะไปลืมเน่อ คุณปอ 10 คุณปอ 21 คุณแม่ 12 นะ บุญคุณปอแม่นี่มีนักหนาปาป่าน พระพุทธเจ้าเปิ้นได้ตรัสไว้ว่า ทิศเบื้องหน้านั้นก็คือบิดามารดา คือปอแม่เฮานี่แหละนะ บุตรพึงบำรุงด้วยสถานห้านะ หนึ่ง เปิ้นเลี้ยงเฮามาก็เลี้ยงเปิ้นตอบ สอง ทำกิจธุระของเปิ้น สาม ดำรงวงศ์สกุลของเปิ้น สี่ ประพฤติตนเป๋นคนดิบคนดี เป๋นคนฮับทรัพย์มรดกเนาะ ห้า เมื่อปอแม่เฮาล่วงลับดับขันธ์ไป ก็ทำบุญอุทิศนะ ตานโก๊ะข้าวโก๊ะน้ำหื้อเปิ้น โอ้ย ผีต๋ายอี่ปอ ผีต๋ายแม่ก่อน ยังเปิ้นต๋าย เปิ้นยังมามักเหลือเห็ดถอบก็ซื้อมากะ ลิตรนึ่งมันถุง 100 แล้วก้าม เดี๋ยวนี้เห็ดถอบอะนะ ลูกจิ๊นดอย โอ้ มากิ๋นผักกายคืออันเห็ดถอบเนี่ย วันนั้นไปวันแรกเนาะ ตี้วัดพระธาตุดอยหล่อ เปิ้นมาตานน่ะ ตับเปิบตับปับจะใหญ่เฮา โอ้ เปิ้นว่าอ่อนจะดีว่ามันออกป่งจ้อนี่นะ เขาว่าน่ะ เออ โอ้ เฮาก็กิ๋นไป มันมีสองอย่างโด ตุ๊ปีเปิ้นก็ลาบตวยนะ แต่เฮานี่เน้นนักว่าตางเห็ดถอบเว้ย มันมึนๆ ได้กิ๋นอยู่ตำบุญเนี่ย มันมึนไหนขึ้นมาดอยนี่ ลุงไปไม่ว่าตางลุ่มเลย เปิ้นปอกกายก็อีหว่า โอ้ ใครว่าไปกายเห็ดถอบเปิ้นได้ อ่ะ อันนี้ข้าวน้ำกำกิ๋นก็หมั่นกิ๋นหมั่นตานเนาะ ศรัทธา จะใก้เข้าวัสสาแล้วนี่เนาะ 15 16 เนี่ย ใก้เข้าวัสสาแล้วนะ ศรัทธาญาติโยมตังหลาย ฉะนั้นก็บ่ลืมนะ บุญคุณป้อแม่นะ ว่าไปนักก็มันเสียเวลาไปติ๊กๆ อะเนาะ โอ้ย ตุ๊ลุงเปิ้นอ่านก้อนเนี่ย ใค่หื้ออัน อี่ม่าเขา อี่ศรีเขามาฟังไอ้เขาน่ะ ลูกหลานน่ะ มันไปฟังเนี่ย มันหลับอะ แม่หลวงก็เนาะ ต่อไปก็ขออนุโมทนากับป้อหนานเมือง แม่น้อย ตันแปง บ้านไฮดุง หมู่ 3 เน่อ เปิ้นเป๋นเจ้าภาพเก่า ฟังเตสน์ตุ๊ลุงยอง ขอเป๋นเจ้าภาพ 100 บาท ขอฟังธรรม มิตรรักแฟนธรรมตั๋วเนี่ย ขอฟังธรรมอี่ปู่สอนหลานเน่อ อี้น่ะ ก็เตสน์หื้อแล้วเน่อ ถ้าผิดพลาดประการใดต๋อนเจ๊านี่มันอบๆ นะ เสียงมันใหญ่ ขอบคุณเน่อ ป้อหนานเมือง ป้อหนานเมือง เปิ้นอยู่ไฮดุง โอ้ย เมื่อก่อนนี่เฮาไปฮับตานไฮดุงนี่นะ ก็ไปหันป้อเล่งยกเขาก้าเนี่ย เปิ้นตึงถ่า เปิ้นตึงต้อนฮับครูบาอาจ๋ารย์นะ ป้อเล่งยกนะ ถวายเพลกั๋นนะ วันนั้นไปก็ไปอันนี้อะ สืบจะต๋าตุ๊หน้ายะ ไปสืบจะต๋าหลวงป้อพระครูกิตติญาณพิสิทธิ์ อายุ 83 ปี๋ เปิ้นเป๋นเจ้าอาวาสวัดมะครับทองไร่ดง โอ้ ตุ๊หน้าก็มีลูกศิษย์ลูกหาเต็มบ้านเต็มเมืองเน่อ เปิ้นเป๋นพระอนุสาวนาจารย์ของตุ๊ลุงนะ แล้วก็พระกรรมวาจาจารย์นี่ก็ต้านพระครูวรธรรมพินิจ เรือตุ๊หน้าดวง อันนั้นเปิ้นได้ละสังขารไปเมินละนะ เปิ้นเป๋นพระกรรมวาจาจารย์ อุปัชฌาย์เหรอนะ อุปัชฌาย์ตุ๊ลุงก็พระครูสุนทรสิทธิธรรม สองตุ๊นเนี่ยก็เปิ้นได้ละสังขารไปหมดเนาะ ศรัทธา แล้วก็เนี่ย เหลือตุ๊หน้าเฮาเนี่ย ไฮดุงเนี่ยนะ วันนั้นเปิ้นไปสืบจะต๋า โอ้ย คนลุ่นวัดนักหนาปะป่านเฮา พระสงฆ์ครูบาอาจ๋ารย์เปิ้นก็มากั๋น ลูกศิษย์ลูกหาก็มา ตุ๊หน้าก็ยิ้มแย้มแจ่มใส ตุ๊ลุงก็เข้าไปกราบเนาะ ไปกราบแตะตี๋น เปิ้นซอดแซดตี๋นออกแล้วมา เปิ้นนั่งเก้าอี้เนาะ แล้วก็ป้อสุภักดิ์ ป้อสุภักดิ์ว่า อัน ตุ๊หน้า ตุ๊หน้าว่าอันนั้นตุ๊หนานใหญ่เออ อี้ว่า เปิ้นอู้กอยนะ ตุ๊หน้าเปิ้นอู้กอย เออ แม่นนะกาตุ๊หน้า ผมมาไหว้ตุ๊หน้านะ ผมมาทำบุญกับตุ๊หน้านะ เปิ้นก็ยิ้ม ตุ๊หน้าเปิ้นก็ยิ้มนะ อันนี้ก็เลยไปร่วมทำบุญกับตุ๊หน้าไป ก็เรียบร้อยไปเนาะ ตุ๊หน้าเปิ้นก็อยู่ดีมีสุขละนะ ต๋ามศรัทธานึ่งแล้วก็หมายมีป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย บ้านตาดจ้าง อุทิศบุญกุศลตานธรรมวันนี้ก็ไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิเน่อนะ แล้วก็ป้อศรีแม่สอนตวย แล้วก็ลูกของเปิ้นนายอเนก ชัยกาวิน อุทิศบุญกุศลไปหาป้อเปิ้น ป้อสอนชัย ชัยกาวินเนาะ อ้าว ต่อจากหั้นนั้นก็หมายมีศรัทธา อันนี้ก็ป้าฐานเน่อ ป้าฐาน อุทาเศรษฐ์ บ้านห้วยอ้อ รวมกั๋นน้ำกับไฟ 40 บาท แม่หล้าวังใหม่ บ้านวังขำป้อม โอมทำบุญตานไปหน้าแถม 50 บาทเน่อ แล้วก็มีอุ๊ยหล้าวงศายะ บ้านดุงหาดนาค อันนี้ฮอมกั๋นเตสน์ตุ๊ลุงยอง 100 บาท อุ๊ยหล้านี่อายุ 93 อย่างอะ โอ้ย เปิ้นเรียกว่า เปิ้นบ่ตุ้ยบ่ผอม และเปิ้นแต้มตุ้ยต่ำตันอะนะ เปิ้นมีโรคภัยไข้เจ็บ เตียวคล่องว่องไวนะ อุ๊ยหล้าก็อายุ 93 อย่างเนาะ ขอบคุณเน่อ อุ๊ยหล้าเน่อ อุ๊ยหม่อน ป้อคำนะ ไอ้คำปิศรี ขัดทา อันนี้อยู่หลังหม่อนเน่อ อันนี้เปิ้นเป๋นคนขับรถของอาจ๋ารย์สมหวัง พระครูกัลยาณปราโมทย์ เปิ้นเอาโฮงตานมา 2 วัน ก็หนูฟังตึงวันตุ๊ลุงน่ะ ฮอมซองมาหนึ่งซอง แล้วก็มี อันนี้เปิ้นฮอมถวายเตนเก้าวัดเน่อ แม่สุข อินใจคำ อันนี้เปิ้นเป๋นแม่ของป้อหลวงจรูญ อินใจคำ ไอ้สวย ป้อหลวงสวยเขา ไอ้หนาน ปี้หนานสมเขาเนาะ ปี้หนานสมโฟโต้ แม่หลวงสุขก็ฮอมแถม 100 บาทเน่อ จากห้วยโจ้ดอยหล่อ โห ตางดอยหล่อเปิ้นก็ฟังกั๋นหลายเน่อ บ่ว่าจะเป๋น อัน ป้อหลวงอันเนี้ยนะ ป้อหลวงสิงห์คำก็เนาะ ป้อก็ฟังตุ๊ตึงวันอะ ป้อชอบเพลงปองพีดา เออ เปิ้นก็ฟังตึงวันแต่บ่โทรบ่ดาย ป้อหลวงสิงห์คำ พรหมปัน บ่ว่าจะเป๋นป้ออุทัยเขาก็ดี แม่ชุมชัยหมูเขาเนี่ยนะ เปิ้นฟัง ป้อหลวงอนันต์ อินทปันเขาตลอด โอ้ เปิ้นฟังกั๋นหลาย แต่เปิ้นบ่โทรบ่ดายนะ แม่รัฐ วงศายะนะ แม่รัฐเนี่ยอยู่หนองผาขาวหล่ายปิ้งนี่บ่ดาย บริจาคก้าน้ำก้าไฟวัดพระธาตุดอยน้อยแถม 100 บาท แม่มูล ปัญญาธา อันนี้อยู่ลำปาง เปิ้นว่าดู ลูกบ่าวเปิ้นเอามาฮอมนะ ขอบคุณเน่อแม่มูลเน่อ อันนี้เปิ้นมาโตยแม่ก้า ป้อก้าก้าเนาะ แม่ศรี แม่ศรีสมใจ๋อ้าย อันนี้เชิงดอยพระนอนปู้นนะ ดอยโมคคัลลาน แม่ก็ฟังตึงวัน ฮอมกั๋นเตศน์ตุ๊ลุง แม่จีน ปัญโญ บ้านบกกอตุ้ยเน่อ แม่จีนเนี่ยเปิ้นก็มากับลูกกับหลาน มาขายผ้าขายโคตวย ฮอมก้าน้ำก้าไฟแถม 50 บาทเนาะ อันนี้ก็คือมีเรียจบนะ ขอบคุณเน่อ เอาปอนนี้ก่อนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ เอาแล้ว ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็ตี 4 กับ 1 นาทีปอดีเนาะ ตั๊กตายปี้น้องตังคลื่นแม่แจ่มตวยเนาะ 106.25 มนต์เสียงธรรม จากอำเภอแม่แจ่ม ได้เมตตาบารมีธรรมอาจ๋ารย์อุดร ตุ๊ปี้อุดรนี่เปิ้นก็เป๋นเจ้าหน้าตี้เกาะเกี่ยวเชื่อมสัญญาณเสียงตุ๊ลุงยองไปตังแม่แจ่มแล้วนะ ไหว้สาบารมีธรรมหลวงพ่อใหญ่เน่อ หลวงพ่อต้านพระครู เจ้าคณะอำเภอแม่แจ่ม มงคลวิสิทธิ์ ต้านพระครูมงคลวิสิทธิ์นะ วัดบุปผาราม ตลอดเถิงครูบาอาจ๋ารย์เนาะ ทุกวัดทุกวา เจริญปอนศรัทธาตังแม่แจ่มตวยเน่อ แล้วก็ตี้พุทธธรรมนำสุขนะ พุทธธรรมนำสุข 91.0 เรียกว่าเวียงหนองล่องเรดิโอ ตั้งอยู่ตี้หน้าวัดบ้านเวียงหนองล่อง ได้ต้านปลัดพล จิระปุญโญ แล้วก็โดยความดูแลของอาจ๋ารย์สว่าง กันทมูลเนาะ ร้านเวียงทองพาณิชย์ เวลาเปิ้นฝนตกฟ้าฮ้องฟ้าแพะฟ้าผ่า เปิ้นจะดูแลตังสถานีแม่ข่ายแม่เก๊าใหญ่เฮาเนาะ แผ่ขยายกระจายเสียงไปไก๋ไปเถิงแม่ทา สันป่าตอง บางตี แม่วาง พองก้า ตังป่าซางนะ ครอบคลุมพื้นตี้ตังพดไปตังจอมตองนะ พดไปตังดอยเต่าเป๋นบางส่วน แล้วก็ปุ่งไปหาแม่ตุ๊ ว่าแม่ตุ๊บ้านล่องอะเนาะ ไปโดดๆ อันนี้สายตรงเลยนะ พดไปตังปูน พดไปตังเมืองลี้ โตยแม่ซ้อน แม่ซ้อนเนาะ อิ่มกั๋นละก้า แม่ซ้อนเขาก๋ายกั๋นละก้า เฮ็ดอะเนาะ เอาละเนาะ ศรัทธาตังหลาย ตุ๊ลุงก็ตั๊กตายไป ต๋อนนี้ไปก็เอาอันนี้มาว่าสักกำ ปรากฏว่าตุ๊ลุงนี่นะ ไปปะใส่ป้ออาจ๋ารย์ปอหนานคำ ปรีชาชนะชน อายุ 92 อันนี้เปิ้นเป๋นอดีตป้ออาจ๋ารย์มัคนายกบ้านดอยหล่อเฮาเนี่ย วัดดอยหล่อเฮาเนี่ยนะ เปิ้นก็มาแอ่ว มาไหว้พระประธานในโบสถ์ มาปะตุ๊ลุง ตุ๊ลุงก็ขอเปิ้นเขียน อันนี้ใค่ลืมไปแล้วนะ อัน ขอเขียนหื้อใหม่ละ อันนี้ฝีมือเปิ้นน่ะ เปิ้นเขียนน่ะ อันเรื่องกิ๋นเรื่องตานลองฟังก่อนเนาะ เปิ้นเขียนค่าวฮ่ำนะ เปิ้นเป๋นนักปราชญ์เนาะ ป้ออุ๊ยหนานน่ะ บ่ว่าจะเขียนโตเมืองก่องงาม อักขระล้านนานี่นะ เปิ้นเป๋นคนบ่าเก่ายะเนาะ เปิ้นว่าทำบุญขึ้นฟ้านิพพานสวรรค์ ตั๋วใผตั๋วมันเผื่อกั๋นบ่ได้ อี้ว่า หมั่นฮักษาศีลกิ๋นตานน้อมไว้ กุศลวันไวสง่า ผละนาบุญจักปังตอบต๋า ในปางเมื่อล่าทีลุน แต่กั๋นเนาะ ตำบุญไปเต๊อะมันบ่หายสูญ กุศลส่วนบุญสนองเมื่อล่า นี่ ขอเจิญลูกหลานป้าลุงน้าป้า แป๋งเจตนาจื้นจ๊อย สละปัจจัยคนละเล็กน้อย ด้วยใจ๋เป่งป้อยศรัทธา ยอมือ 10 นิ้ว ก่ายคิ้วเกศา แล้วผาถนาเอาสุขเลิศล่า นี่ นิพพานสวรรค์จาตินี้จาติหน้า สมกำผาถนาเลิศแล้ว นี่ อันนี้นะ ศรัทธาญาติโยม เปิ้นเขียนหื้อตุ๊ลุง คราวแล้วนี่ก็เขียนในกำมา ไม่ขี้ลืมนะตุ๊ลุงนะ จดไว้นี่แหละ แล้วก็ขอบคุณกับปี้หนานคำ ปี้หนานสิงห์คำ ยะธาตุตุ้มตวย ถวายหนังสือมาหื้อตุ๊ลุงนึ่งเล่มนะ ก็หนังสือคราวแล้วเนี่ยเปิ้นไปขัดเกลาสำนวนมาใหม่ ก็ก้อยเอามาว่าเตื้อน้อยเตื้อน้อยนะ ขอบคุณปี้หนานคำตวย มีหลายอย่างเปิ้นบอกนะ ก็อันเนี้ยกำบ่าเก่าเนี่ย ศรัทธาญาติโยมเนาะ มันตึงกิ๋นกำบ่าต๋ายนะ เฮาฟังละ เปิ้นก็ว่า หิหามาได้ก็จะไปลืมเน่อ เก็บเม็ดสตางค์เงินทองไว้นะ เข้าของเงินคำสัมปติ บ่าเดี่ยวนี้มันหายาก ได้เงินได้คำมาจะไปกิ๋นหายจ่ายโอยเน่อ หื้อฮักแปงแฝงใฝ่เกี่ยวกับปัจจัยเงินทอง เก็บเม็ดไว้ แล้วก็เอาไว้จ่ายมื้อซื้อกิ๋น แล้วก็เอาไว้เจ็บไข้ได้พยาธิ ก็บ่ได้ไปวิ่งหายืมใผนะ เปิ้นว่า มงคลชีวิตนะ เปิ้นว่า อย่านอนตื่นสาย นี่ ใผลุกล้า ตื่นเจ๊ากิ๋นผักตังป๋าย ตื่นสายกิ๋นผักตังเก๊า นี่ อย่าอายทำกิ๋นนะ เปิ้นทำกิ๋นเนี่ย ศรัทธาเฮามาหัน มาหันอันอี่หล้านั่นนะ มันบู๊เข้าไปใส่ชุดตี้เปิ้นเนี่ย เปิ้นฮับปริญญานะ เฮาก็ว่ามันเตียวไปไหนวะ ปุโต แม่มันปิ๊ดว่าไปเต็ดอ้อยอยู่ไฮ่ปู้น เปิ้นคุณนี่มีปิ้นซาวปู้นนะ มันก็เต่าเตียวเข้าไปดุ่มดุ่ม ไปไหว้แม่มันปู้นน่ะ แม่มันฮับจ้างเต็ดอ้อย ดู มันไปไหว้แม่ปู้นน่ะ ด้วยความสำนึกว่า โอ้ ถ้ามีอี่แม่เนี่ย ส่งฮ่ำส่งเฮนลูกก็บ่ได้ปริญญาวะ ดู เอ้ย มันเป๋นจี้ดู อย่าอายทำกิ๋น อย่าหมิ่นเงินน้อย อย่าคอยวาสนา เนี่ย คอยวาสนาเนี่ย เอ๊ะ จะได้เฮาจะรวยน่ะ วาสนาเฮามาเถิงเตอ อยู่กิ๋นนอนกิ๋นกั๋น อย่าเสวนากับคนชั่วนะ อย่ามั่วอบายมุข อบายมุขนี่มีหลายอย่างนะ เอ๊ะ อบายมุขนี่ก็ก๋านพนันพ่องก้าอี้กั๋นเนาะ ตี้ก๋างบ่อนก๋างหยังอี้นะ เปิ้นว่าอบายมุขว่ะ อย่าสุกก่อนห่าม อย่าพล่ามก่อนทำ อย่าลำก่อนเพลงนะ เปิ้นยังเปิดเพลงได้ในต๋าตืบตี๋นอยู่บะบะบะ เมื่อตุ๊ลุงหลิ้นเคิงดู ไปฟ้อนมดฟ้อนเจ้า ฟ้อนเปิ้นตะฟ้อนกั๋นกะ เปิ้นซุมลุ่มกั๋นนี่ ปอเจ้าตังหลาย เจ้าปอคอมือเหล็ก เจ้าปอหลาบลำ มาจุมาฮอมกั๋นหานะ เอาผ้ามัดหัวอันนี้ ต๋อนนั้นก็บวชใหม่เนาะ ก็เคิงก็เอาไปตั้ง แล้วก็สมัยเทปคาสเซ็ตดู โอ้ เอาลองเปิดผ่อเลยกะ ผ่อแล้ว ติ้วเดียว เดียว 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 มันจะหมดเพลงแล้วเนาะ เฮาจะก้อยกำกะ ปิ้นว่าต๋อนหลังเนี่ย ตืบตี๋นอยู่บะบะบะ จะฟ้อนนะวะ ก็กำเดียวกั๋นนะ แต่ก็ว่าเทป เปิ้นว่า ก่ำลังลองฟังผ่อหน่อยนี่ พุทโธ แล้วเฮาจะก้อเทป กำเดียวเฮาก็ว่าสต็อปไปกำเนาะ แต่ก้อเทป พุทโธ เดือดกั๋นว่ะ หลานน้อย หลานน้อย เปิ้นจะว่าหลานว่า หัวมด หัวมด เดี๋ยวว่า กั๋นจะว่าไปดูเหมยนะ หัวมดก็เหมือนกั๋นนะ เนี่ย เปิ้นว่าหัวมดเลยเนาะ อย่าพล่ามก่อนทำ อย่าลำก่อนเพลง สุบ้าเนี่ย อย่าข่มเหงผู้น้อย อย่าคอยแต่หัวประจบ อย่าคบเศรษฐี ถ้าคบเศรษฐีนี่เนี่ยมันได้นะ ศรัทธาเนาะ อย่าดีแต่ตัว อย่ามั่วแต่คนอื่น อย่าชั่วแต่คนอื่น อย่าฝ่าฝืนกฎระเบียบ เนี่ย อย่าเอาเปรียบสังคม อย่าชื่นชมคนผิด อย่าเอาผิดแต่ได้นะ อย่าคิดแต่เอาได้ อย่าคิดเอาแต่ได้ อย่าใส่ร้ายคนดี อย่ากล่าววจีมุสา อย่านินทาพระเจ้า อย่าขาดเหล้า เออ สุมาเน่อ อย่าขาดเคราเมื่อมีตุ๊กข์นะ อย่าสุขจ๋นลืมโต อย่าเก๋งโก๋งานหนัก อย่าพิทักษ์คนพาลชน อย่าลืมคน อย่าลืมตนเมื่อมั่งมี นี่ เมื่อเฮามั่งมีสีสุขแล้วก็จะไปลืมตนลืมโตเน่อ อย่างตุ๊ลุงเกยว่านะกะ โอ้ย เมื่อก่อนเขากึ๊ดยามเมื่อฮอดลูกเขาสมปี้สมป้อ ก็จะไปโฮงหาโฮงเฮียน จะกิ๋นจ๋ำหยังก็มีสตางค์ก็แล่นมาหาเฮาเนี่ย เออ ต่อไปตังหน้านี่ ป้อแม่เขาเลี้ยงลูกเลี้ยงเต้า เขาได้ดิบได้ดี ได้ดีเพราะลูกเต้า ลืมเฮาไปเหียนี่ เนี่ย แต่ก่อนสูเขานี่อับจ๋นกั๋นอยากก็มาปึงข้าเนี่ย อี้เนาะ เนี่ย คุณลืมบุญลืมคุณ เรียกว่าอกตัญญูนะ ลืมบุญลืมคุณกั๋น อาจจะไปลืมเน่อ ศรัทธาเนาะ เวลานี้ก็ตุ๊ลุงขอย้ำงานข่าวสารงานบุญนี่ก่อนเนาะ ศรัทธาญาติโยมตังหลาย เพราะว่าอันข่าวสารงานบุญก็มีนักอยู่ ก็จะคงจะวิ่นวันจ้ะ เอาประกาศเน่อ ขอเจิญร่วมทำบุญครบรอบ 13 ปี ก๋านฟื้นฟูวัดยางกวงเน่อนะ ขอเจิญโฮมพิธีสะเดาะเคราะห์นพเคราะห์ พิธีสืบจะต๋า พิธีทักษิณานุปทานนะ มุทิตามงคลอายุ 30 ปี๋ของครูบาวัดยางกวงเน่อ ครูบาเปิ้นอายุ 30 ปี๋ปอดี โอ้ ลุงเฒ่าแล้วเปิ้นกี่ปี๋เลยน่ะ เปิ้นก่ำลัง 30 ก็ในวันเสาร์ตี้ 29 เดือนมิถุนายนนะ เวลา 6 โมงก็ทำพิธีไหว้ครู เวลา 10 โมงก็ทำพิธีทักษิณานุปทาน 16 นาฬิกา 4 โมงเย็นก็มีก๋านสะเดาะเคราะห์เลาะนามเน่อ สะเดาะเคราะห์ พิธีสะเดาะเคราะห์ สะเดาะนพเคราะห์แบบล้านนานะ อันนี้ก็เป๋นวันตี้ 29 แล้วก็วันตี้ 30 วันติ๊ดตี้ 30 มิถุนา เวลา 9 โมง 29 พิธีสืบจะต๋าหลวงแบบล้านนา แล้วก็หื้อญาติโยมถวายตุ่นเงินตวยเนาะ ศรัทธาญาติโยมตังหลาย มีดังต่อไปนี้เน่อ ขอเจิญโฮมทำบุญเป๋นเจ้าภาพตุ่นเงินต้นละ 50,000 บาท ต้นละ 100,000 บาทนะ ท่านใดจะเป๋น ท่านจะได้ฮับพญาองค์ครุฑนะ พญาองค์ครุฑไม้สักทองเน่อนะ ถ้าไปเป๋นเจ้าภาพไว้นะ แล้วก็ถ้าเป๋นเจ้าภาพฮับสังฆทานชุดละ 500 เจ้าภาพถวายพระสงฆ์พิธีก็ชุดละ 2,000 บาทนะ หรือว่าจะไปออกร้านโรงทานน้ำดื่ม ได้ตี้สำนักงานวัดยางกวง เบอร์โทรศัพท์ 092 924 9528 092 924 9528 อันนี้ก็ของต้าน ผอ. เน่อ ศรัทธาเนาะ ตุ๊ลุงก็ได้ฮับไลน์มา เปิ้นก็ขอเมตต๋าประกาศ ตุ๊ลุงก็ประกาศแล้วเนาะ ศรัทธาเนาะ ต๋อนนี้ไปก็จะได้ประกาศข่าวสารงานบุญนะโยมเนาะ มีหลายพอสมควรเหมือนกั๋น แล้วไปก็หลายเนาะ แต่ว่านี่ก็โต้แล้วไปจะหลายกะ บ่ว่าจะเป๋นตังบ้านโฮ่ง วัดอัน ปูนตวยเนาะ วัดบ้านโฮ่งก็พวกกะ วัดตุงมาน วัดป่าปู้ก่อนเนาะ วัดป่าปู้ วัดสะหลีเต้ แล้วก็วัดน้ำบ่อหลวง โพสต์ไปตังวัดพระนอนม่อนจ้าง โห หลายวัดเนาะ หลายวัด หลายๆ วัดตี้เปิ้นแล้วไปแล้วเนาะ ขอบคุณเนาะ ประคับประคองวัดพระธาตุดอยหล่อก็แล้ว แต่คือเราตุ๊ลุงขึ้นมาเถิงวัด 4 ทุ่มป๋าย 10 โมงป๋าย มาสรงน้ำมาอาบน้ำ คือว่านอนบ่หลับ บีบก้มสอง ปอตัดเตียง ปอเตียงป๋ายดู มันเป่งลึ่งไป ไปอาบน้ำนะ เอาไปเอามาก็หลับอยู่นะ ตื่นมาตี 2 ก็มาเข้ารายการนี่แหละ เจิญโฮมทำบุญเนาะ อันนี้ก็ตังปู้นเมืองลี้ปู้นเนาะ วันอาทิตย์ตี้ 14 กรกฎาคม ตังวัดพระธาตุดอยขุมเงิน โดยครูบาโตเนาะ เปิ้นจะมีก๋านตาน ถวายเตียนพรรษา และอุปกรณ์การไฟฟ้า ทอดผ้าป่าสามัคคี เปิ้นว่า ก๋าไฟฟ้า และจะติดระบบไฟฟ้าภายในวิหารใหม่เนาะ ภายในวิหารใหม่ตี้วัดดอยขุมเงิน อำเภอลี้เนาะ ตำบลนาทรายกั๋นเนาะ วันติ๊ดตี้ 14 เนาะ ก็เปิ้นจะตานเตียนได้หลายอย่างอยู่ เจิญโฮมทำบุญ หลอดไฟ พร้อมกับชุดพัดลมติดฝาผนัง โดยอุปกรณ์การไฟฟ้าต่างๆ ติดต่อสอบถามได้เนาะ ตี้วัดพระธาตุดอยขุมเงิน อำเภอลี้เนาะ ข่าวสารงานบุญต่อไปก็เจิญโฮมทำบุญเนาะ อันนี้ก็งานปอยหลวงศาลาเก้าห้อง ของวัด แล้วก็เสนาสนะตังหลายต่างๆ โดยวัดวังสิงห์คำเนาะ สรงน้ำพระธาตุ ใส่ขันดอกร้อยแปด แล้วก็โดยก็ในวันเสาร์เนาะ ตี้ 29 30 แล้วก็ตี้ 1 29 30 มิถุนา 62 แล้วก็วันตี้ 1 กรกฎาคม เปิ้นเรียกว่า 3 วัน 3 คืน 2 เดือน ก็โห วัดเปิ้นมีนัก 350 วัดก่อนนะ ศรัทธาญาติโยม โอ้ วัดหลวงป้อนี่เปิ้นมีโหวัดนัก ใผไปจะเป๋นเจ้าภาพ ฮับสังฆทานก็ ชุดใหญ่ก็ 2,000 บาท ชุดก๋างก็ 1,000 บาท โหวัดนี่ก็ชุดละ 300 บาท ใผจะเป๋นเจ้าภาพภัตตาหารเพลก็เปิ้นคิดเป๋นโห โหละ 150 บาทเนาะ ไปร่วมกิ๋นร่วมตานกับครูบา ครูบาในวังเนาะ ตุ๊ลุงในวัง พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด ซึ่งเปิ้นก็ ตุ๊ลุงก็เป๋นแฟนคลับเปิ้น ติดต๋ามฟังธรรมเปิ้น เปิ้นเตสน์ม่วนตวย บ่ใจ้อย่างตุ๊ลุง ตุ๊ลุงนี่อันนา อัน มีนาลายหอม ตี้นั้นพระพุทธเจ้า อันนี้มันหยังเนี่ย เตศน์ธรรมปุดๆ ขาดๆ เอ้า แล้วก็ตี้วัดปู๊นตวยเน่อ วัดทุ่งป่าเกร็ด โอ้ อันนี้พระครูไพศาลเปิ้นแต๊ดกั๋นพอดีเน่อ 29 30 แล้วก็ตี้ 1 เหมือนกั๋นนะ ตี้วัดทุ่งป่าเกร็ด ตุ๊ลุงก็ติดต๋ามฟังเปิ้นตลอดนะ ต่อไปงานต่อไปก็เจิญฮับพิธีเน่อ ประกาศก๋ำหนด วัดสองแควนี่เปิ้นจะมีพิธีฮับเปรียญสามประโยค เปรียญธรรมสามประโยค สามเณรอดิพงษ์ ปุกคำ เปรียญ 3 แล้วก็สามเณรอดิศักดิ์ ปุกคำ สองปี้น้องกู่แฝดเน่อ เปิ้นก็ได้ฮับเป๋นมหาเปรียญนะ เปิ้นว่าสามเณรเปรียญ วันตี้ 2 เน่อ กรกฎาเปิ้นจะแห่จากวัดพระธาตุเจ้าสลีจอมตองมาจุกั๋นตี้สามแยกนะ 4 โมงนะ 4 โมงเย็นก็สามแยก สามแยกของตาบ่าโอจะแห่เข้าไปตี้วัดสองแควเน่อ พระอธิการญาณสัจจายาโน แล้วก็เจ้าอาวาสเนาะ พร้อมกับศรัทธาเปิ้นจะแห่ไปเป๋นอึกลึกอึกหนาเนาะ ตี้วัดสองแคว ตำบลสองแคว อำเภอดอยหล่อเน่อ อันนี้แถมนึ่งเนาะ เจิญโฮมทำบุญเนาะ ก๋ำหนดก๋านกิจกรรมสายน้ำแผ่นดิน และก็เพื่อผืนป่าครั้งตี้ 3 วันจันทร์ตี้ 1 กรกฎาคม ณ อุทยานแห่งชาติแม่วางเน่อ จังหวัดเจียงใหม่ เปิ้นจะมีก๋านปลูกป่าตวย สืบจะต๋าแม่น้ำตวย มีอยู่สี่อำเภอจอมตองนะ อำเภอจอมตองก็เมตตาบารมีธรรมหลวงป้อพระครูอินทญาณรังสี เจ้าคณะอำเภอจอมตอง แม่แจ่มก็พระครูเมตตาบารมีธรรมมงคลวิสิทธิ์ ท่านพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม อำเภอแม่วางก็เมตตาบารมีธรรมหลวงป้อพระครูสุทธิญาณรังสี เจ้าคณะอำเภอแม่แจ่ม แล้วก็อำเภอดอยหล่อก็เมตตาบารมีธรรม แต่เจ้าแม่วางนะ สุมาเนี่ย พระครูสุทธิญาณรังสีแม่วาง เจ้าคณะอำเภอดอยหล่อก็ท่านพระครูสุนทรธรรมานุโยค หลวงพ่อใหญ่เฮาเนาะ สี่อำเภอนี่นะ สี่ตำบลนี่นะ เปิ้นจะมาโฮมกั๋นเน่อ ก็ไปโฮมกั๋นทำพิธีในก๋าน คือน้ำคืนสู่น้ำ ดินคืนสู่ดิน ป่าคืนสู่ป่า ปลูกป่าเพื่อการกุศล แล้วก็สืบจะต๋าแม่น้ำตวยเน่อ วันตี้ 1 เน่อ ไปโฮมกั๋น อันนี้จิตอาสาเน่อ ปี้น้องตังเวียงป่าเป้าก็จะมา อันนี้ก็ซ้ำมาเน่อ วัดจ้างกำเน่อ โดยท่านพระมหาประสิทธิ์ธรรมาภินันโท พร้อมกับคลื่นสีขาวเพื่อชาวประชา ตึงหลง อันนี้งานหน้าหมู่เน่อ ปากั๋นไปวันติ๊ดตี้ 30 มิถุนา เปิ้นจะมีก๋านหล่อเตียนพรรษาตี้วัดจ้างกำเน่อ ศรัทธาญาติโยมตังหลาย ถ้าคืนแล้วนี่ ท่านอาจ๋ารย์มหาเปิ้นก็ประกาศไปแล้วเนาะ ใผจะเป๋นเจ้าภาพ หยอดสังก็หยอดละ 500 บาท อาหารจานเดียวก็ต๋ามเจตนานะ ติดต่อสอบถามได้เน่อ ตี้เบอร์โทรศัพท์ของท่านพระมหาประสิทธิ์ธรรมาภินันโท 086 187 5325 086 187 5325 เป๋นงานหน้าหมู่เน่อ ถ้าใผไปนี่ ท่านมหาเปิ้นแจกของตี้ระลึกหนึ่งท่านต่อหนึ่งชิ้นนะ มีสืบจะต๋าตอนเจ๊าตวยเน่อ ปากั๋นไปสืบจะต๋าตวยในวันตี้ 30 นะ แล้วก็ตอนบ่ายก็หล่อเตียนกั๋นไป เจิญเน่อ ใผมีอันใดดีตี้วัฒนธรรมจะไปโชว์ ฟ้อนดาบฟ้อนเจิง ลำสะบัดใจ๋ ฟ้อนหยังต่างๆ ก็นำไปได้นะ อันนี้ก็งานแผ่กุศล เจิญโฮมทำบุญ ประเพณีอบรมสมโภช สรงน้ำพระธาตุ แล้วก็ถวายซุ้มประตูโขง ตลอดเถิงเสนาสนะต่างๆ วัดธาตุต้นแหน แม่เตี้ยเน่อ แม่เตี้ย ในระหว่างวันตี้ 5 ถึง 7 กรกฎาเน่อ 5 ถึง 7 กรกฎาก็ไปกิ๋นไปตานกั๋นตี้วัดธาตุต้นแหน โดยเมตตาบารมีธรรม อาจ๋ารย์ท่านพระครูโสภณสุวรรณาธร เจ้าคณะตำบลดอยแก้ว ท่านอาจ๋ารย์ปลัดทวีชัย จารุวัณโณ เจ้าอาวาสวัดธาตุต้นแหน แล้วก็ท่าน สจ.ยงยุทธ ยาวิชัย ป้อกำนันสุเมฆ ยาวิชัยนะ แล้วก็ศรัทธาตวย 29 วันพูกวันฮือนี่ก็มีงานเน่อ ไหว้สาบูรพาจารย์ แล้วก็จะแห่ผ้าห่มผืนแรกในรอบ 100 ปี๋ ตี้วัดโบสถ์น้ำดิบเน่อ ท่านพระครูปลัดทนงชยาพลโน ครูบาหนุ่มนี่เปิ้นมีก๋านมีงาน คนเต๋มวัดเต๋มวา เปิ้นไหว้ครูประจ๋ำปี๋เน่อ ในวันตี้ 29 ตี้วัดโบสถ์น้ำดิบ ก็ปากั๋นไป เปิ้นแจกของดีวัตถุมงคลตวย ป้อนิยม แม่ศรีไม้ วงศ์กิติ ป้อกุย แสงเงินชัย และก็นายวิชัย นางกนกลักษณ์ แสงเงินชัย เปิ้นขอเรียนเจิญต้านไปร่วมอนุโมทนาเนื่องในงานอุปสมบทนะ สามเณรกฤษกร เณรโอม แสงเงินชัย เปิ้นจะเป๊กเป๋นตุ๊เจ้าเน่อ ณ พัทธสีมาวัดทุ่งโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่ง วันตี้ 3 นั้นเป๋นวันห้างวันดา แต่งดา เวลา 6 โมง พิธีบายศรีสู่ขวัญ ปัดเคราะห์หล่อนาม วันพฤหัสตี้ 4 นั้นก็จะมีก๋านโบสถ์เน่อ เวลา 6 โมง 6 โมงเจ๊านะ วันพฤหัสตี้ 4 เปิ้นจะมีก๋านอุปสมบท และตี้วัดทุ่งโป่งเน่อ เณรโอมนะ เณรโอม มีมหรสพสมโภชตวยเนาะ เจิญร่วมทำบุญ อันนี้ก็แล้ว เออ แล้วเต๊อะ ตี้วัดพระพุทธบาท วัดพระบาทหัวเสือ ตำบลบ้านหลวง อำเภอจอมทอง เปิ้นจะมีประเพณีสรงน้ำพระธาตุเน่อ 30 มิถุนานะ แล้วก็ 1 กรกฎาคม พระบาทหัวเสือเน่อ ตรงกั๋นหลายวัดเนาะ วันนั้นนะ เอา แล้วก็ต่อไปก็เรียนเจิญศรัทธาญาติโยมเนาะ เปิ้นจะมีก๋านยกจ่อฟ้าวิหารหลวง แล้วก็สรงน้ำพระธาตุเจดีย์สะหลีจอมยองตี้วัดลำจ๊างเน่อ วัดลำจ๊าง ตำบลประตู๋ป่า อำเภอเมือง จังหวัดลำปูน ในวันตี้ 8 เน่อ กรกฎาคม วันตี้ 8 กรกฎาคมนะ ตี้วัดลำจ๊าง เปิ้นจะยกจ่อฟ้าวิหาร แล้วก็สรงน้ำพระธาตุตวยสะหลีจอมยองเนาะ แล้วก็วันตี้ 29 พรุ่งฮือนี่นะ เปิ้นจะออกเมรุพระราชทาน ออกเมรุประชุมเพลิงศพต้านพระอาจารย์สมยศ ต้านพระอาจารย์สมยศ ปิยธัมโม วัดแม่โป่ง พระธาตุแม่โป่งเนาะ ก็อันนี้ก็ฝากประกาศมา ต่อไปก็ขอเรียนเจิญศรัทธาญาติโยมไปรวมทำบุญในงานเดือนเก้าดับ มีหลายวัดเน่อ เก้าดับนี่นะ บ่ว่าจะเป๋นวัดหนองเงือก ต้านพระอาจารย์อนาลัย อนาลโย เปิ้นก็นิมนต์ตุ๊ลุงเหมือนกั๋น มาสุบแต๊ดกั๋นตี้วัดกู่งูลื่นตวย แล้วก็ตี้วัดต้นผึ้งตวยนะ ก็เอาไว้เตื้อหน้าเนาะ ต้านอาจารย์อนาลัย อนาลโย วัดหนองเงือกตวยเน่อ เดือนเก้าดับนะ วัดป่าซางงามตวย วัดป่าซางงามก็พระครูไพศาลปริยัติกิจ ด็อกเตอร์ แล้วก็วัดป่าลาน ป่าลานนี่ก็เนี่ยนะ อำเภอดอยหล่อ วัดป่าลานนี่ก็มีเสน่ห์ชนศิลป์ลิเก เปิดม่านทำการแสดง ย้อนยุครำวงก็คณะออส 2009 แล้วก็มีมวยของแดงศรีวิชัยตวย วัดอันนี้ตุ๊ลุงจะได้ไปนี่ตวยนะ ตี้วัดอัน วัดต้นผึ้ง อันนี้สรงน้ำ ประเพณีสรงน้ำพระบรมสารีริกธาตุ แล้วก็อัฐิกระดูกของครูบาหม่อนกันทา ครูบาคันทา ครูบาคำมูล ครูบาทองแดง ตี้วัดต้นผึ้งนะ ก็มีป้อหลวงธน ป้อหลวงธวัฒน์ ปัญญาเล็กเนาะ ป้อหลวงบ้านหมู่ 2 ป้อหลวงธีรวัฒน์ หมู่หนอง อันนี้ป้อหลวงหมู่ 7 ป้อหลวงฉลาดสร้างเล็ง ป้อหลวงหมู่ 8 นะ ก็ไปกิ๋นไปตานตวยกั๋นเน่อ พระมหาธีรพันธ์ ธีรกิติ ปท 9 เจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัดต้นผึ้งเนาะ ฝากประกาศมาเน่อ วัดปุงฮูเน่อ ศรัทธาญาติโยม วัดปุงฮูเปิ้นก็จะมีงานสรงน้ำอัฐิของครูบาเจริญ วิมาโล อดีตเจ้าอาวาสวัดปุงฮู ในวันตี้ 3 ตี้ 3 กรกฎาคมนั้นก็เปิ้นเป๋นวันแต่งดาจัดสถานตี้ วันตี้ 4 นั้นก็พร่ำว่าเป๋นวันงานเนาะ 6 โมงเกิ่งก็เปิ้นก็จะมีก๋านทำบุญตักบาตรนะ 7 โมงก็ทำบุญตักบาตร แล้วก็พระสงฆ์พิธี 29 รูป เจริญพระพุทธมนต์ตี้วัดปุงฮูเน่อ 8 โมงก็โหวัดโหวาก็เข้าทำบุญ ต้านพระอธิการถาวร ถาวโร เจ้าอาวาสวัดปุงฮูเนาะ แล้วก็เจ้าอาวาสทุกวัด ป้อหลวงวันชัย วงศ์คัด ป้อหลวงหมู่ 5 ปุงฮู แล้วก็ต้านนายกขยัน พงษ์ดาน นายก อบต. ตำบลนครเจดีย์ แล้วก็ อบต. สุภา กันคัด แล้วก็ประธานแม่บ้านปุงฮูนะ ก็ไปกิ๋นไปตานกั๋นตี้วัดปุงฮู วันตี้ 4 เน่อ พบกับทีมงานของ PS Sound จะไปจ้วยงานตวย ในวันตี้ 27 28 นะ 27 28 ก็ไปปะกั๋นตี้งานสรงน้ำกู่ครูบาอุ่นเมือง คุเนสโก วัดมงคลวราราม ล่องเขือกวาว วันพูกนี้แล้วเน่อ 27 นี่เปิ้นจะแห่สมณรูปเหมือนครูบาตวย 27 28 เน่อ ก็ก๋างวันมีซอ ก๋างคืนก็มีชูแมกเกอร์ย้อนยุค ตี้วัดล่องเขือกวาวเน่อ ตุ๊ลุงก็จะไป ต่อไปวันตี้ 4 กรกฎาก็มีงานฉลองก๋านตั้งเจ้าอาวาสวัดมงคลวารี วัดมงคลวารีนี่ กั๋นเป๋นบ้านนี่บ้านหนองหายเน่อ บ้านป้อหลวงลงเขาน่ะ พระอธิการวุฒิประภาโส เปิ้นได้ฮับเป๋นต๋ำแหน่งเจ้าอาวาสเนาะ ก๋างวันนั้นมีซอของจูขี้เมี่ยง แล้วก็ธวัชเมืองเถิน ก๋างคืนนั้นก็มีย้อนยุคชูแมกเกอร์ ตี้วัดมงคลวารี แล้วก็วันตี้ 8 ตี้ 9 ตี้ 8 ตี้ 9 กรกฎา สรงน้ำพระธาตุตี้วัดตาศาลาเน่อ วัดตาศาลา ตำบลโข่งเปา ท่านอาจ๋ารย์คมกฤษ ตุปีจาง ฝากประกาศมา คืนตี้ 8 มีชูแมกเกอร์ ก๋างวันนั้นก็มีซอของลุงใจ๋ไอ้แซม ตี้วัดตาศาลาเน่อ วันตี้ 8 ตี้ 9 วัดบ้านขว้างนี้เปิ้นซื้อตี้ดิน แต่ว่าได้เป๋นกรรมสิทธิ์แล้ว เปิ้นจะถมตี้เน่อ ใผจะเป๋นเจ้าภาพ ลูกลังก็ลำละ450 บาท ถ้าว่าเป๋นหินคลุกนั้นก็2,800 บาท เพราะว่าเป๋นรถโพงนะ ใผจะเป๋นเจ้าภาพก๋ำแปงล้อมรอบก็ห้องละ6,000 บาท จารึกบันทึกจื้อเขียนจื้อติดตวย ติดต่อสอบถามตี้ท่านพระครูประภัสศรีลาภรณ์ เจ้าคณะตำบลหนองหนาม เจ้าอาวาสวัด บ้านขว้าง 081 784 9873 081 784 9873 เนาะ นี่ก็ตี้วัด บ้านขว้าง เอ๊ะ มีอยู่ก่อแฮะ เติมมันสลัมลืมไปนะ ถ้าสลัมลืมไปก็สุมาเนี่ย วันนี้ก็ตุ๊ลุงหลังออกรายการแล้วก็ อบต.อ้วน อบต.อ้วนจากสันมะกรูดก็จะนำป่าไป ไปปุ้นน่ะ ไปวัดสันมะกรูด อาจจะได้ไปจ้วยกั๋นเนาะ ไปจ้วยกับอัน ป้อกำนันศักดิ์สิน เป่งบ่อง วายา ปะกั๋นเน่อป้อกำนัน แล้วก็ป้อหลวงนิพันธ์ สร้อยยานะ ไอ้สิทธิ์นะ ไอ้สิทธิ์นี่คุมเคิงโด อบต.อ้วนนะ แล้วก็ไอ้พรเขา ปี้หนาน นสท ปู่จานเขาตวยนะ แล้วก็ป้อหนานเซ็น กันทาซาว โฆษก ว่าไปก่อนเน่อ ว่าไปก่อน ก็เดี๋ยวก็ ปะกั๋นนะ ตี้วัดสันมะกรูด แล้ววันพูกนี้ก็จะไปตี้ วัด มงคลวราราม ล่องเขือกวาว เอาละเนาะ ต๋อนนี้ศรัทธาญาติโยม ตุ๊ลุงจะลองเปิดสายผ่อเน่อ สายไก๋นะ วันนี้สายไก๋ สายไก๋ก็96 ตางเมืองฝางนี่ ตางตุ๊ลุงออกรายก๋านนี่ บ่โทรมาสักเตื้อนี่ เฮ้ เปิ้นฟังกั๋นก่อแฮะ เมืองฝาง เมืองฝาง แม่อาย แล้วก็ชัยปราการ 089 955 6506 วันนี้เปิดก่อนหน่อยนะ เนาะ เสียงแหบไปหน่อย 089 955 6506 เออ ลืมเปิดนี่ ใผจะโทรมาก็โทรมาเน่อ ศรัทธาญาติโยมตังหลาย สายไก๋ สายไก๋ สายไก๋ก็โทรเข้ามาได้ ก่อนตี้ตุ๊ลุงจะ ออกรายก๋านแล้วก็จะไปวัด เออ อันไอ้สิงห์คำก็ปะกั๋น ไอ้สิงห์คำเน่อ ไอ้สิงห์คำนี่เปิ้นอยู่ ปันตะเกิน เปิ้นจะมาปะตุ๊ลุงตี้ วัดอัน สันมะกรูด เจริญปอน ไหว้สาเจ้า เออ อันนี้แม่หยัง ตังใดจ๊ะ สันหาวเจ้า โอ้ แม่สันหาว แม่จื้อหยังก่อแม่ แม่ทองใบเจ้า เออ แม่ทองใบแล้วนี่แหละ เจ้า ทองใบ ได้โทรมาเมินละ เออ อ่ะ สันหาวเนาะ ก๋ำลัง เจ้า นี่สันหาวเจ้า สันหาวเจ้า อ๋อ ชัดเจนนะแม่เนาะ เจ้า ขอบคุณ ได้ยินชัดเจน ขอบคุณ เจ้า แม่หลายๆ เน่อ แม่ทองใบเน่อ เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า โอ้ สันหาวก็ไปไก๋อยู่นี่ก่อ สันป่าตองนี่ก่อ เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อย วันนี้เอาเบอร์ 2นะเจ้า เจ้า ขอไปเขียนก้อนกล่อมฝากตุ๊ลุงวณิชนะเจ้า ใผได้เบอร์ยายน้อยนะเจ้า ก็เดี๋ยวยายน้อยก็บอกตอนกำยงวันละกำจบแล้วนะเจ้า ตุ๊ลุงวณิช เตรียมต๋าไว้เด้อ ยินดีต้อนฮับปี้น้องศรัทธาตี้เปิ้นจักมาแอ่วหายายน้อย กำปากกามาเขียนแต้มข้าวซอย ส่วนตัวยายน้อยแสนจะดีใจ๋ มากั๋นนักๆ มากั๋นหลายๆ มาตึงญิงจายเน่อปี้น้องเจ้า เจิญตึงหนุ่มสาว คนแก่คนเฒ่า จอผักกาดเจ้า ใส่โทนเหนาตุ้ย ซื้อแกงเขียวหวาน เอาลาข้าวสวย ขนมเส้นสวย วันกันดีเจ้า ส่วนแกงผักฝัง ป้อแม่แก่เฒ่า อันคนบักเก่าเล่ามา เอามาเลี้ยงแขก เอาแจกกั๋นนา จะจั้งกั๋นนา บ่หาแอ่วเจ้า แกงปี๋แถมเน่อ เอาอาหนุ่มเหง้า จ๋ำไว้แม่เจ้า ปี๋นึ่งไปเติง จักแกงอย่างดี จักหื้อมันเปิง หรือยำเห็ดเปิง กิ๋นกั๋นก่อเจ้า จักแกงเห็ดถอบ มันก็มาเฒ่า ตกลงกั๋นเจ้า ขนมเส้นเน่อเจ้า สาธุ วันนี้ก็วันเน่อเจ้า กำว่าโพ่เน่อเจ้าเนาะ ภาษาไทยแปลว่าทะลุเน่อเจ้า เบอร์ยายน้อยนะเจ้า 081 980 7007 เจ้า แต่แถมเบอร์นึ่งนะเจ้า ซ้ำมันเก่าก่อนก่ะ ซ้ำมันเก่ามันหลอมก่ะ 081 980 7007 นะเจ้าเนาะ แล้วแถมเบอร์นึ่ง 085 035 0107 เจ้า สาธุ เจ้า จดไว้แล้วเน่อ เจริญปอน กราบไหว้สายกมือไหว้ต้านพระครู พระครูเถินนะก่ะ โอ้ บ่เป๋นหยังนะ เรื่องเดียวกั๋นนะ บ่ต้องปวดออก ตุ๊ลุงมานิด ปะโธ่ ต้านวันนี้เทศน์เรื่องป้อเรื่องแม่ น้ำต๋าไปย้อยแหละ น้ำต๋ากำพร้าก่ะ แม่น้อย สามคันรถตู้เน่อ เดี๋ยวนี้นะ แต่ว่าแม่เพนดาวดีเปิ้นโทรมานี่ โอ๊ต บ่ได้สวดไปตุ๊ลุงยองบ่ได้ อันวัดเมืองเงิน ศรัทธาเก่าตี้เข้าไปนึ่งกั๋น ศรัทธาบ้านสันทรายหมู่ตี้ 3 บ้านแม่บัวสอนเขานี่ กั๋นนึ่งนะ ถ้าศรัทธาวัดหอมบุญนี่จะไปตุ๊ลุงกั๋นนึ่ง ผมอู้กั๋นแล้ว แล้วเดี๋ยวนี้ก่ำลังติดต่อรถได้สองกั๋น จะไปบ้านจอมยุทธตวยนะแม่น้อยเน่อ ไปบ้านจอมยุทธแล้วก็ บ้านแม่น้อยนี่เสียไปต๋อนบ่าย เพราะเฮาจะไปแวะวัดหนองสันทรายหนองแก้วอยู่ตุ๊ลุง แต่คืนนี้ไปวัดแม่โป่ง ว่าออกไปแล้วเป๋นเจ้าป้อนตี้เปิ้น อันบังสุกุลตี้เปิ้น อ๋อ อาจ๋ารย์ มาคืน 11 โมงอะลุง ต้านพระครูวัดหนองตอง เจ้าคณะอำเภอหางดงนะ ต้านไปเตสน์ชั่วโมง โอ้ คืนก่อนนั้นก็ไปนะ กว่าอาจจะสุดยอดเถิงวันตี้ 29 อะลุง ไปจ้วยเปิ้นเนาะ อาก็จ้วยเปิ้นไป อยู่หมู่ 9 อะ เปิ้นอยู่หมู่ 4 หมู่ 5 เนาะ ครับ ใก้ๆ กั๋น แต่ก็มีรถบริการของศรัทธาเปิ้นดี เปิ้นมาฮับเจ้ากู้แลอะ อ๋อ ครับ ก็คือตุ๊ลุงว่าปะหลวงป้อวุ้นปั๋น แต่ว่าฉันข้าวฉันเพลด้วยกั๋นเนาะ อ๋อ ฉันคนละตั๋ว แล้วก็เดี๋ยวมาทักทายเปิ้น ไหว้สาเปิ้น โอ้ แข็งแรง กิ๋นข้าวลำอะ เปิ้นว่านะ บอกว่ามันได้สัก 200 ดีใจ แล้วใครหัวนี่หว่า นี่ 200 นี่ไหวแล้วไกลเหรอ ลุงขอบคุณเน่อแม่น้อย โอ้ ยังไม่เน่อ ศรัทธาเปิ้นจะไปหาแม่น้อยแต่งอย่างว่า เออ ตุ๊ลุงบอกเป๋นข่าว คือตี้เป๋นธรรมะธรรมโมนะ จากวัดสาไปได้มา สาธุ เข้ามา สาธุ สาธุ ไหว้สาครับ อาจ๋ารย์ครับ ตุ๊ลุงมานิดเน่อ อันนี้เปิ้นก็ว่าจะมาวันตี้ 8 ไปตี้ปูนโตย ตี้ลามจ้างเนาะ เจริญปอน กราบไหว้สานะครับ ตุ๊ลุงครับ ตังใดจ๊ะ ป้อออก ทางวัดป่าเปอะครับ โอ้ ป่าเปอะเจ้าเก่าเนาะ ครับผม ป่าเปอะสารภี ครับผม โอ้ ฟังเจ้าละกะ ครับผม ดีกะ ดีกะ ฟังไปติ๊กๆ เน่อ ขอบคุณหลายๆ เน่อ ตี้โทรมาบอกนะ ครับผม โอ้ สาธุ สาธุ ครับ ป้อออกจากป่าเปอะ ป่าเปอะก็สารภี ใก้ๆ กับเวียงกุมกามอะเนาะ เจริญปอน เจ้า ไหว้สาเจ้า โอ้ แม่บัวคลี่ แม่บัวคลี่มาแล้ว เจ้า ข้างหน้าวัดโคกเปีย เจ้า วันนั้นใส่ถามว่าน้ำมันกวงลุงมันเป๋นอย่างไร มันเป๋นน้ำใสๆ เจ้า อ๋อ แม่นน่ะก้า เจ้า เจ้า เที่ยวหมูกี่ขวดว่ามันเจ็บอยู่ตลอดอะ อ๋อ น้ำหมอ แม่ปานีกะเปิ้นว่านะ เปิ้นก็ซื้อมา ลูกหลานเปิ้นซื้อมา มันขนาดเมื่อไรก็มาแหละเกี่ยวเนี่ย เกี่ยวก่อมนะกะ ไปเกี่ยวก่อมมาตลอด ตะกี้ก็มา แต่เมื่อหัวค่ำอะ หัวค่ำก็มาเจ้า มาก็ เข้าใจ ก็ บีบ ถ้ามันมาก็บีบ บีบกั๋นนะแม่เนอะ เอา เจ้า เอาโหนดเอากั้นไปนะ ยาหม่องพ่องหยังพ่องอั้นเนาะ แต่ เจ้า เดี๋ยวนี้ อยู่บ้านเอาวิทยุเป๋นกู้เจ้า เออ อันน่ะดีแล้ว ดีแล้ว เอาน้ำเอาธรรมฟัง ไปไหนบ่ได้แล้ว แล้วก็สวดมนต์แถมเนาะ เจ้า เออ คงจะบ่รบกวนต้านเนาะ โอ้ บ่เป๋นหยัง ก็โทรมาอี้ก็ดีละเนาะ ขอบคุณ ส่งก๋ำลังใจ๋ไปหื้อเน่อ เจ้า หน้า บัวคลี่ เป๋นก๋ำลังใจ๋ นะ หน้าวัดโคกเปีย ขอบคุณนะแม่เน่อ ปันหอมปันหายเน่อ สาธุ เจ้า ไหว้สาเจ้า สาธุ แม่บัวคลี่ หน้าวัดโคกเปีย เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่จรูน เจ้าได้ยินหยังก็ก๋ำลังจะติด จะเริ่มดนตรี เริ่มก่อนละอีก เออ นั่น เต้นก่อนละอีก เต้นก่อนก่อนละ เออ นั่นก่ะ ตอนได้ฟังอยู่เจ้า อ๋อ ได้ฟังอยู่เนาะ เจ้า ข้าง ไหว้สา มช. เจ้า ก๋ำลังใจ๋เน่อ สาธุ โอ้ แม่จรูนข้าง มช. โทรมาก๋ำลังใจ๋ เจริญปอน ครับ ไหว้สาเจ้า เออ แม่คำปันรุ่งเรืองเน่อ โอ้ โทรกับติดสักเตื้อ แม่คำปัน ดีใจ๋ตี้ได้ฟังกับเจ้าน่ะ โอ้ น้ำต๋าบ่ตก รุ่งเรืองเนาะ ไห้เจ๊นะ เออ น้ำต๋ากำพร้าเอาตกเลย เจ้า ไห้แต๊ๆ นะเจ้า ไห้แต๊ๆ นะ เสียงป้อเสียงแม่เจ้าน่ะ เออ แม่นเนาะ แม่นเนาะ เจ้า มันตึงเซาะหาบ่ปะน่ะแม่เนาะ หอข้าวปะเตื้อลอย หอปันหอปะเตื้อ ผ่อหาแม่หาป้อบ่ปะละ เหมือนป้อเหมือนแม่นะเจ้า แต่ก็ โธ่ เจ้า กันได้ ให้ก๋ำลังใจ๋เน่อ อันแม่คำปันอยู่อำเภอหยังก่อ อยู่เนี่ย อยู่เนี่ย หนองป่าข่างเนี่ย เออ ตำบล หนองป่าข่างนี่เจ้า หนอง หน้าบิ๊กซีนี่เจ้า เออ ฟังตึงวันน่ะ เอา เออ ปอนตวยตึงวันน่ะ ดีก่ะ ดีก่ะ ฟังไปติ๊กๆ นั่นแหละ เจ้า คำปันเน่อ เจ้า สาธุ สาธุ ก๋ำลังใจ๋เจ้า 089-955-6506 เจริญปอน ค่ะ เจ้าตุ๊ลุง เออ โรงพยาบาล โรงพยาบาลแล้วนะ รอพอแล้วนะ ขอบอกบุญแม่บัวคลี่เน่อ เออ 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 เฮาเอาแจ้น้ำอุ่นเนาะ เฮาเอาแจ้น้ำอุ่น กู้เจ๊ากู้แลงน้ำอุ่น เพราะมันจะฮ้อนๆ หน่อยนี่นะ เออ เอานวด นวดนี่โยมเกยเป๋นอะ อ๋อ สายสิญจน์นี่นะ สายสิญจน์เมืองซ้ายนี่นะ หมอโรงพยาบาลอันนครพิงค์เปิ้นบอก แต่ก่อนนี้มันเป๋นเกลียวเหมือนกั๋นเนาะ เออ มัน เจ็บ มันปวด มันแกนกระพริบกระพริบ แต่เดี๋ยวนี้ดีขึ้นเนาะ อ๋อ หั้น อ๋อ แจ้น้ำอุ่นเนาะ แจ้น้ำอุ่นเนาะ มาบอกแม่บัวคลี่เน่อ เออ แม่บอกเปิ้นเลย เออ บอกเลย คนตี้เปิ้นเกยเป๋นตี้เขา เป๋นนิ้วเขาปวดนี่ก็บอกเขาเนี่ยเหรอ เอา ยาอะไรมางั้นนะ เอาแข้งขาแจ้น้ำอุ่นเนี่ย เอา ถ้าเป๋นตี้ไหนก็เอาแจ้น้ำอุ่นมือนะ ถ้าเป๋น เออ มืออะ เกยเป๋นโรคตี๋นน่ะ เกยเป๋นตี๋นน่ะ โอ้ เล็บตี๋นเปิ้นเลยเสียเขาอะ อ๋อ เอาแจ้น้ำอุ่น ฟังเน่อแม่บัวคลี่เน่อ แม่หมอน้อยเปิ้นบอกแล้ว เอาแจ้น้ำอุ่นเน่อ นี่เกยเป๋นละตี๋นนี่น่ะ ตี๋นเนี่ยเป๋นเกลียวเป๋นปวดนี่นะ เอาแจ้น้ำอุ่น มาเจ๊ามาแลงแม่บัวคลี่ ถ้าเฮาก็ค่อยๆ นวดเอา อ๋อ กดเอา ฟังไว้เน่อ กั๋นเน่อ โอ้ มันหอมมันหายเน่อ เป๋นวิทยาทานเลยนี่นะ เจ้า สาธุ สาธุ เจ้า ไหว้สาเน่อ แม่ เจ้า เจ้า แม่หมอน้อย แม่หมอน้อยเนาะ โรงพยาบาลล้านนา เจริญปอน เจ้าลุง โอ้ อันนี้แม่คำปันแล้วเนี่ย แม่คำปัน เหล่าสันปิง เปิ้นละบ่ได้โทรหาตุ๊ลุง ฮะ หลายวันแล้วบ่ได้โทรหาตุ๊ลุง เออ ก็ตุ๊ลุงมาวันแรกนะ พูกก็ฟังแถมนะ 3 วัน 3 วันฟังกั๋นไปเนาะ ฝนตกเอิ้นว่า มีฝนนะ ฝนก็เริ่มตก ว่านี่ตังหนองโยง ตังศรีเตนี่เปิ้นตกนะ ก็บ่ข้ามปิงมาสักกำดู นึกว่า เออ แม่ก้าเขานี่โดนน่ะเน่อ ดอยหล่อไหนๆ ขึ้นมาสักหน่อยวะ โอ้ ศักดิ์สิทธิ์แต๊ๆ กะ ศักดิ์สิทธิ์แต๊ๆ อ่ะ ขอบคุณแม่คำปัน เหล่าสันปิงหลายๆ เน่อ เจ้า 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 089-955-6506 ตางเมืองฝางมาสักสายดู เจริญปอน ฮัลโหล ฮัลโหล ไหว้สาเจ้า โอ้ย แม่อยู่ตังใดนี่ ป่าเหวเนี่ยเองเจ้า ป่าเหมิดเนี่ย ป่าเหว เออ ป่าเหวสันก๋ำแปงเนาะ แม่เรือนคำนะเจ้า โอ้ แม่เรือนคำ แม่เรือนคำเจ้าเก่าแต๊ๆ เจ้า แม่เรือนคำ เออ ฟังว่าตุ๊ลุงเตศน์ธรรมอะ ป่าเหมิดเนาะ แม่ป่าเหว เออ เจ้า ป่าเหมือดป่าเหวอะเนาะ เจ้า ตุ๊ลุง เจ้า เทศน์ธรรมก็ โอ้ สะอกสะใจ๋นะเจ้า โอ้ เสียงมันหลง นี่ยังอู้เก่าแต๊เจ้า ธรรมของหลวงป้อบุญปันน่ะ เปิ้นส่งมาหื้อน่ะ ส่งเข้าปรากฏอะ โอ้ ตุ๊ลุงบุญปันเจ้า เออ ปู่สอนหลาน เจ้าก็จั่งโทรไป เจ้า เจ้าจั่งโทรไปหาเปิ้นนะ ตุ๊ลุง เออ บุญปัน อ่ะกะ โทรไปกะ เปิ้นแข็งแรงนะ 89 ปี๋แล้ว เจ้า 89 ปี๋แล้ว แข็งแรง เทศน์ธรรมโม ตุ๊ลุง เออ นั่นนี่ เปิ้นฉันเพลกั๋นตวยว่า กับอันหลวงพ่อมานิตอะ เจ้า เปิ้นเทศน์ธรรมโมเนี่ย โอ้ ก็แฟนคลับเก่าเปิ้นโอ้ ตุ๊ลุง ก่อนเปิ้นว่าเปิ้นอันเนี่ย เทศน์ออกดอยสุเตพเนี่ยกะ เจ้า เกยฟังหั้นน่ะ ตุ๊ลุงบุญปันนี่นะ แม่นอะ ปรมาจารย์กั๋นเนี่ย ปรมาจารย์ เจ้า เอา ขอบคุณแม่เฮือนคำเน้อ เนาะ เจ้า ขอก๋ำลังใจ๋ตุ๊ลุงเน้อ โอ้ ขอบคุณเน้อ แม่เฮือนคำ ป่าเหมือด ป่าเหว อ่ะ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า วัดเกตาราม เออ แม่จันติบ แม่จันติบ เจ้า โอ้ หลายวันหลายมื้อแล้วบ่ได้อู้ตวย เออ แต่กั๋นเนาะ เออ ก็ก่ำลังเข้ามาวันแรกอะ วันนั้นเจ้าก็ไปอัน นั่นน่ะ น้ำบ่อซาวา อ๋อ ไหว้เจ้าพ่อฝาง เจ้าพ่อแม่นางสามผิว โอ้ ตุ๊ลุงก็ไปเตอนั่นแหละ ก็แหไปกับหลวงพ่อพระครูสาธุกิจจานันท์นี่กั๋นเนาะ เปิ้นมีความเคารพนับถือกั๋นนะ ตุ๊ลุงก็ เปิ้นจวนไปแอ่วก็ไป วัดเปิ้นกว้าง ทำบุญเปิ้นน่ะเนาะ โอ้ น้ำบ่อซาวา เปิ้นมีต๋ำนานนะเนี่ย วัดต๋ำนาน วัดท่องเที่ยวนะ อันนี้วัดท่องเที่ยวเหรอ เจ้า ดีกะตุ๊ลุงได้ไปแอ่วมาก่อนแล้ว เสียดายบ่ได้ถ่ายรูปไว้นะ วันนั้นน่ะ ถ่ายเหมือนกั๋นก็หันแล้วก็มันหายไปไหน ก็ถ่ายเหมือนกั๋นน่ะ เออ มันติดนะเจ้า โอ้ เออ คนนัก คนหลายเนาะ ก็วันตี้ 21 กั๋นไปแอ่วมันกะเนาะ ไปตานเตน เจ้า โอ้ ขอบคุณแม่จันติบนักๆ เด้อ วัดเกตการามเนาะ เจ้า สาธุ สาธุ เจ้า 089 955 6506 แม่อายมาสักสายดู เจริญปอน สาธุ กราบนมัสการเจ้าค่ะ โอ้ อันนี้ตังใด แม่จันเพ็ญบ่ โยมห้วยทรายตะลี โอ้ แม่จันทาเนาะ ทรตัน แม่จันทา บ่ใจ้จันเพ็ญเจ้าค่ะ ฮะ บ่ใจ้โยมจันเพ็ญ อันนั้นแม่ โยมจันทา แม่จันทาเนาะ จันเหมือนกั๋น เจ้าค่ะ อันนั้นจันเพ็ญ อันนี้จันทา ห้วยทรายทะลี เออ เนี่ย ใก้ๆ นี่เหรอ มื้อนะแกนี่ ค่ะ โอ้ เปิ้นโทรมาสักเติมก่อนนี่ โทรมาหมั่นมาเลิง ว่าก็หันมาดู โยมน้ำเพชรเขาอยู่หั้นนะกะ เจ้าค่ะ ยังบ่ได้ไปเจ้าค่ะ มีก๋านน้อยสบาย อ๋อ เจ้าค่ะ แต่ก็บ่เป๋นหยัง แล้วก็วัน เจ้าค่ะ วันตี้ 1 นี่โยมจะไปเลี้ยงเพล คือเป๋นผลไม้กับของหวานเจ้าค่ะ อ๋อ ตี้ไหนเนี่ย วันตี้ 1 ตี้ดอยหล่อเจ้าค่ะ อ๋อ ตี้เปิ้นนั้นปลูกป่าน่ะเนาะ เจ้าค่ะ อ๋อ แม่นน่ะ แม่นน่ะ ตี้เปิ้นจะมีก๋านนั่น เนี่ยก็สายน้ำผืนป่า ค่ะ ตี้พวกอะ อุทยานแห่งชาติแม่วาง ไปตางโป่งจ้อเนี่ยนะ ไปตางโป่งจ้อ เปิ้นจะมาจัดอาหารเพล เลี้ยงเพล โอ้ ดีแล้ว ดีแล้ว ตี้โป่งจ้อเพลเนาะ แม่นน่ะ แม่นน่ะ โป่งจ้อก็บ่โต ดุงมันกะ เห็ดถอบอะ จริงๆ โยมบ่ฮู้ละเจ้าค่ะ พระอาจารย์ ท่านพระครูกัลยา อ๋อ อาจารย์สมหวังบอก เจ้าค่ะ เจ้าค่ะ เอ๊ะ ให้ก๋ำลังใจ๋นะ เจ้า เจ้า ขอบคุณโยมจันทานักๆ เด้อ สาธุ สาธุ เออ อันนี้เปิ้นห้วยทรายนี่มันได้บ่ไก๋เน้อ บ้านของแม่แจ้ เพิ่มบุญมาเขาเนี่ยนะ ตังหมีคณะเนี่ย ปะหลวงเขาเนาะ 089 955 6506 มีก่อ เออ อันนี้หูดมันไปเนี่ย เดี๋ยวก่อนเน้อ เอาแล้ว โทรศัพท์ตุ๊ลุงก็ได้ต่อยๆ ยังไงเนี่ย เดี๋ยวก่อนเน้อ หนึ่ง สอง สาม โอ้ มันต้าเน้อ อี้น่ะ อยู่ดีน่ะ เออ เอาละ ติดละ เอาละ ฮัลโหล ไปเถอะเจ้าตุ๊ลุง แม่ปานีอะ นั่นนี้ แม่ปานี เออ ตุ๊ลุง อันบอกคือแม่บัวเขียวเรื่องดีแต่กะยานี่นะ ตี้มันฮัดมันคมนั่นน่ะ มันดีก็จะดีเหรอแม่ แม่ปานีเน้อ เปิ้นว่าดี แต่ยามันขวดน้อยเนี่ย ตุ๊ลุง มันต้อง มันมีไว้ อย่าว่าตุ๊ลุงบ่ได้ ต้องมีแล้วเหรอ อ๋อ เออ เออ เดี๋ยวนี้มันมีจ๋อมตองนี่นะ ยานี่นะ น้องว่าอย่าไปเชื่อมันเถอะ ตุ้งเสี่ยวก็มีว่ะ เปิ้นว่านะ เออ นี่ ตี้หน้าวัดพระธาตุจ๋อมตองนี่ ได้ร้านขายยาหั่นน่ะ อ๋อ เปิ้นเอากิ๋นก็ น้อง เออ เอาตา เอาตากะ มันจะกิ๋น เอาตา เอานวด มองอินเป๊ก ตี้มันฮัด มัน เกล มันง่อมหัวแม่ตี๋นนะ เล็บตี๋น เล็บหัวแม่ตี๋นนี่นะ มันง่อมนะ รู้มันดีหมดแล้วแหละ อ๋อ ดีกะ เออ แต่ว่ามันต้องกิ๋นเป๊กดีกว่า ลูกซื้อมาสามอัน เรามีแล้วล่ะ เอาน้ำผสมของกั๋นมันเปิงก่อ ไอ้ว่าเตี้ย มันเป๋นน้ำมันน่ะ เป๋นน้ำอะ เป๋นน้ำมันน่ะ แล้วก็น้องว่าจะซื้อมาหื้ออีนะ ตี้ร้านทัดจา หน้าวัดพระธาตุนี่ ก็มันถูก เออ ก็มันถูกพยาธิเฮานี่ มันต้องว่าแปงอะเนาะ เป๋นยาติ๊บอะ เจ้า เจ้า น้องจะว่าบ่เลิกหยังจ๋อมตองนี่ ฮะ นี่จะไปจ๋อมตองจะซื้อมาหื้ออีเนาะ ดีกะ ดีกะ เออ ว่าดีแต่กะอย่ามันฮ้อนตุ๊ลุง โอ้ มันยาดีมาเถิงฮ้อนเนาะ เออ อีดูแม่บัวขี้นั่นเนาะ เออ ก็บอกไว้แล้ว เปิ้นฮู้แล้ว เปิ้นฮู้แล้ว เออ เอา ขอบคุณแม่ปานีนักๆ เจ้า เด้อ ไหว้เจ้าเด้อตุ๊ลุง สาธุ โอ้ บ่ได้โทรหาใผเมินนะ สาธุ สาธุ เอา เจริญปอน เจ้า ตังใดจ๊ะ เจ้า โอ้ แม่ศรีพันธ์กะ เจ้า เจ้า แม่นแล้ว ฟังเข้าใจ๋ดีเต๊อะ แม่ศรีพันธ์เนาะ ฟังเจ้ามาแล้วเจ้า อ๋อ ก๋ำลังใจ๋เน่อ โอ้ ขอบคุณหลายๆ เน่อ แม่ศรีพันธ์เนาะ เจ้า เจ้า สาธุ สาธุ แม่ศรีพันธ์ บ้านโฮงหลวง 089-955-6506 เจริญปอน อาทิตย์แล้ว ฮัลโหล เอา ปากเลย ปากเลย ฮัลโหล ฮัลโหล ติดแล้ว ปากเลย เออ เสียดาย ติดจะดี เอา เข้ามาใหม่เนาะ 99 ป๋าย 99 ปี้นันทิพย์เองอะ เจริญปอน ฮัลโหล ติดแล้ว เออ ติดแล้ว ติดแล้วนะ ฟังตี้หูอะนะ ฟัง โอ้ ก็ฟังตี้หู ใผว่าฟังตี้หูดัง เฮาก็กังไว้ ฮัลโหล ติดแล้ว ค่ะ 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 เออ เออ ปิดโทรทัศน์นี่ เออ ปิดวิทยุ ตุ๊ลุงก็กังเอา ปิดแล้วค่ะ เออ อ๋อ เป๋นไทยด้วยเนี่ย อะไรทำไม โยมอยู่ตี้ไหน เออ โยมอยู่ตี้ไหน อยู่ ขอโทษนะคะ เจริญพร ว่าดิฉันมาจากเชียงใหม่ค่ะ มาจากนครศรีธรรมราชนะคะ โอ้ย ไก๋ขนาดแต๊ ไม่ จ้ะค่ะ แต่ว่ามาอยู่ตี้เชียงใหม่ อ๋อ ก็นึกว่าสายจะไปไก๋ ข้ามทวีป ค่ะ จ้ะ โอ้ ฟังรู้เรื่องไหมนะโยม ฟังรู้ค่ะ ฟังหลวงพ่อทุกคืนค่ะ อ๋อ อยากจะถามปัญหาว่า คือว่าดิฉันมีปัญหาก็ จะรู้จัก รู้สึกคนคนหนึ่งค่ะ คือว่ามีแต่ให้นะคะ ว่ามีแต่ให้ มีแต่ให้ อยากจะถามว่า อยากจะถามหลวงพ่อว่าคนคนนั้นเขาคิดว่าดิฉันโง่ไหมคะ ฮะ ค่ะ คือว่าดิฉันน่ะมีแต่ให้ รู้จักคนคนหนึ่งค่ะ เออ เอา มีแต่ให้ มีแต่ให้เนาะ ค่ะ แล้วคนคนนั้นเขาจะคิดว่าดิฉันโง่ไหมคะ โอ้ เฮาหื้อเปิ้นนี่ไปเป๋นหยัง เออ เดี๋ยวพูดยองอะ เออ เราให้เขาอะ เขาก็คงจะดีใจอะนะ เออ โยม ค่ะ เออ เขาก็ ค่ะ เขาว่าเราใจดีอะ นะ เราก็ได้บุญ ค่ะ เขาก็ได้บุญ นะ ค่ะ ไม่ต้องคิดอะไรมาก นะ ค่ะ โยมนะ ค่ะ ค่ะ ขอบพระคุณ เออ ค่ะ เจริญปอน เจริญปอน โอ้ ถ้าเราให้ ถ้าพี่มีแต่ให้ เออ เราให้เขาอะ เขาก็ได้บุญ เราก็ได้บุญ เขาไม่ว่าเราเป็นอะไรหรอกนะ เราให้ด้วยความศรัทธา เจริญปอน เจริญพร โยมอยู่ตี้ไหนอะ โห เป๋นไทยไปแล้ว อะลา ฮัลโหล ติดแล้วนะโยม เออ ติดแล้วเนอะ เฮ้อ ก็แน่ ก็ขึ้นอู้ในปากเลย ติดแล้วนะ โอ้ เข้ามาใหม่ เข้ามาใหม่ ปลายมัน 300 อะ เจริญปอน นมัสการเจ้า เออ บางทีมาโทรมาแล้วเยี่ยมปาก มันใจ้เจ้ากะ เออ อันนี้ อัน ปุณเนิบ เสนพระเจ้าแดง เจ้า โทรมาแล้วปากนี่ เสนพระเจ้าแดงอะ ฟังตุ๊ลุงอู้ยอ เออ อู้ไทย โอ้ย โอ้ย เปิ้นตุ๊ลุง ชัดเจนดีเนอะ ชัด ชัดเจนดีเนาะ แม่สุภลักษณ์ บ้านธิหลง เจ้า พระเสนพระเจ้าแดง ไทยเจ็ดแอวก็เจ้า โอ้ ตุ๊ลุงมากีบไทย อู้ไทยปะเลิศ เออ ขึ้นเป๋นไทยมา เปิ้นมาอยู่นี่ เปิ้นมาอยู่ตวยลูกหลานเปิ้น นครศรีธรรมราช อ๋อ เปิ้นว่า ได้ละ เปิ้นถามว่า อีฉันน่ะ ให้เขา ให้อะไรเขาก็ให้หมดอะ เขาจะว่าอีฉันเนี่ยโง่ไหมคะ เนี่ย มันเป๋นอย่างอั้นน่ะเนาะ เปิ้นหื้อแล้วก็ดีใจ๋ตึงสองฝ่ายได้บุญน่ะเนาะ ก็นั่นเนาะ มันดีแล้วเนาะ ยังดีก็เป๋นยังฮู้กรรมของเฮาอะเนาะ เออ แม่นน่ะ แม่นน่ะ ถูกละ ถูกละ เอา ขอบคุณเน้อ เจ้า แม่สุภลักษณ์เนาะ เจ้า ก็มีก๋ำลังใจ๋นะเจ้า สาธุ ไหว้สาเจ้า แม่สุภลักษณ์ บ้านธิหลงนะ เส้นพระเจ้าแดง เอ๊ะ ปี้น้องลื้อเฮายังมาแฮะ เจริญปอน ไหว้สาครับ โอ้ อันนี้ตังใดจ๊ะเนี่ย ไอ้กบอะ ใช่ครับ สายใหม่โขงเปาเหนือครับ อ๋อ โขงเปาเหนือน่ะ สายใหม่ สายใหม่ ครับผม ฟังเจ้าแล้วบ่ คำทายม่วนดีครับ เออ มันก็คลายเครียดไปเนาะ ครับผม มันก็ เป๋นก๋ำลังใจ๋นะครับ โอ้ ขอบคุณนักๆ เน้อ ครับผม โขงเปาเหนือเนาะ ไหว้สาครับ สาธุ สาธุ แต่พ่องหลิ้นพ่องบ่ถือสาเนาะ คลายเครียดกั๋นไป เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ อันนี้ตังใดจ๊ะ ยังกะหลงเจ้า บ้านใหม่เจริญ แม่สำรวยเจ้า โอ้ แม่สำรวยอีก เจ้า ใหม่พัฒนา บ้านใหม่อะ บ้านใหม่ ใหม่เจริญเจ้า อ๋อ ใหม่เจริญแหละ ยังเป้าอะไรเจ้า โอ้ วปป โอ้ เจ้า ฟังทีอะ ฟังคืนใดเนี่ยแม่ ฟังคืนฝายหินนะเจ้า วัดฝายหินนะเจ้า โอ้ ฝายหินนี่ส่งไปไก๋ข้ามดอยนางแก้วปู้นลูกแต่ เจ้า ฟังตึงวันเน้อ เจ้า เออ เออ เจ้า ฟังตลอดอะเจ้า อ๋อ ขอบคุณเน้อ โทรมาให้ตันเนาะ เจ้า สา ธุ ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า เจ้า เจ้า ขอบคุณเน้อ สาธุ เจ้า สาธุ ขอบคุณเจ้า อันนี้ใหม่เจริญบ่ดู เวียงป่าเป้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง เอา ป้าแก้ว โบกกอห้า มาแล้ว เจ้า โอ้ เจ็บแอวอะ อุทัยอะ เออ เออ ป้าแก้ว โบกกอห้า ฟังเจ้าแล้วกาป้า เจ้า ฟังเพลงออกแล้วเจ้า โอ้ ตื่นเจ๊าขนาดแต๊ เจ้า กิ๋นอย่างอั้นไปแล้วอะ เออ มันเป๋นอาจิน ตุ๊ลุงก็อั้นน่ะ มันตึงตื่นมาขนาดหลับดึกนะ เตียงปายอะ บีบก้มส่องผ่อนาฬิกา โถ เตียงปายแล้ว อาบน้ำมันจืนไปอะ แล้วก็หลับอยู่ ตี 2 ก็ตื่นขึ้นมา ก็ยังลุกก่อนตี้นาฬิกาจะปลุกนะ มันนึ่งเอ๊ะ เปิ้นหื้อนอน เปิ้นทำคืนเนี่ย ก็ลืมนอนน่ะ มากับเอี้ยกั๋นน่ะ มันเป๋นเพจเป๋นผีกับอันนี้นี่ กับวิทยุอะ เอามันใจ๋มันติดอยู่เนี่ย ใจ๋มันติดเนี่ย โอ้ สั่งสอนจะดีนะ โอ้ เออ เข้าใจ๋ นั่นน่ะ ทำปู่สอนหลาน เอา ขอบคุณป้าแก้วเน้อ เจ้า บุก รักษาสุขภาพ โอ้ เด้อ ครับ จ้า ใจ๋ดี ใจ๋ดี ขอบคุณ ขอบคุณ คุณยองเหมือนกั๋น ป้าแก้ว โบกกอห้า แต่ก่อนตุ๊ลุงอยู่ตำปูนเปิ้นนะ ใส่บาตรตึงวัน เจริญปอน นมัสการครับ คุณข้าพเจ้า โอ้ ไหว้สาสายมงคลธรรมาติสาวบ่ดีเน้อ ท่านพระครูบดิกาประเสริฐ ปสันโน อยากตี้เย็นแต๊เนาะ โอ้โห ก็ตั้งแต่ 4 โมงครึ่งปู้นนะ เออ โอ้ เออ เออ เริ่มเปิดสายกับคนเลยนะ ไปละความเปลี่ยน ติ๊กมาติ๊กๆ ท่อเป๋นเตื้อ เป๋นเตื้อนะ โอ้ ไปท่อเน่อ ไปท่อเน่อ นั่นแหละ ถึงบ่ท่อเน่อ คนหาคนหา ถึงหมดเวลานี่คือประจำวัดแล้วนี่ โอ้ แต่กั๋นเนาะ โอ้ ฝากเป๋นก๋ำลังใจ๋เนาะ โอ้ อาจ๋ารย์ที่นี่ ขอบคุณหลายๆ เน่อ อาจ๋ารย์พระครูนะครับเน่อ โอ้ ครับผม สาธุ ครับผม สาธุ ไหว้สาครับ ไหว้สา ไหว้สา ครับ โอ้ เมตตาบารมีธรรมอาจ๋ารย์พระครูประเสริฐ พระครูบดิกาเนาะ ประเสริฐ ปสันโน อันนี้เปิ้นก็ติดต๋ามฟังตลอด ตุ๊ลุงก็ฟังเปิ้นเหมือนกั๋นนะฮะ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง เออ อันนี้ตังใดเนี่ย แม่นงรักอะ แม่สุพรรณจากอันห้วยไฟเจ้า โอ้ ห้วยไฟปู้นเอ้ ห้วยไฟนี่นะ อัน เจ้า สุดแดนแห่งป่าซางนี่เนาะ ห้วยไฟ มันตั้งมันทิเนี่ยเจ้า โอ้ ปู้นกะ เขตแดนของจังหวัดลำพูน มันติดต่อกับ แม่ประไพอะ แม่หยังก่อ แม่สุพรรณ อ๋อ วันเสาร์นี่ปี้น้องตังห้วยไฟจะไปแอ่วหาตุ๊ลุง มาตุ๊ลุงอยู่ก่อ วันตี้หยังเนี่ย วันเสาร์อะ วันตี้หยังอะ วันเสาร์ เออ ปู้นคือเนี่ย แม่สุพรรณอยู่บ้านเนี่ยก่อ อยู่อำเภอ เอ้ย บ้านเนี่ยก่อ อยู่บ้านห้วยไฟอะ เออ แต่ห้วยไฟ ห้วยไฟ ห้วยไฟ ดอยสะเก็ดอะ ไหนก่อ ไส้ของอำเภอบันทิ เออ แต่บันทิ เออ แต่ โอ้ แต่ห้วยยาบบันทิ ตุ๊ลุงอยู่กับเจ้าวันเสาร์เนี่ย จะมาวันเสาร์เนาะ เจ้า เขาว่าเขาจะไปแอ่ว โลดไปแอ่วหาตุ๊ลุงปากตางเจริญ อ๋อ ก็มาได้นะกะ วันเสาร์อะเนาะ แต่ว่าตุ๊ลุงอยู่วัดนี่เนาะเจ้า วันเสาร์ตี้ 29 เนาะ 29 นี่ว่างพอดีกะแฮะ 28 นี่อยู่ 28 นี่อยู่บุก อยู่อันล่องเครือกวาว 29 ว่างพอดี 30 จะไปอันหล่อเตียนตี้จ่างก่ำ เจ้า จะมาวันตี้ 29 เนาะ วันเสาร์ เจ้า โอ้ ขอบคุณนะ เขาเอารถกั๋นไป เขามาถามมาเนาะ เออ ดีกะ ดีกะ แม่ว่าจะเอาเตียนไปตานตวยอีกนะ โอ้ จะได้จ่อผักปังเล้งก็บ่ได้ฮะ นี่แม่น้อยเปิ้นว่ามันจะผิดกั๋นนะ ตุ๊ลุงนี่นะ มันจ่อผักปังก็บ่ได้ แก๋งปี๋ก็บ่ได้ เรื่องอาหารก๋านกิ๋นหายหู ข้าววันนี้ห่อข้าวซอย เจ้า เจ้า โอ้ อันก็ขอบคุณล่วงหน้าเนาะ แม่สุพรรณเนาะ เจ้า โอ้ วัดพระธาตุดอยน้อย อันเห็ดหอมเข่าไว้หม้อก้าตุ๊ลุง โอ้ อ่อนอยู่เน่อ มันออกปุ๋งจ้อเนี่ย มันออกรอบสองนะ อ่อนจะดีแหละ โอ้ย ไส้เฒ่าไปหมดละ เออ ต๋อนนี้มัน กิ๋นเนาะ เป๋นหยัง เป๋นหยัง แล้วก็ฝนก็จะตก คนนึกว่ามันอ่อนอยู่ แต่ซื้อไปฝากตุ๊ลุงนี่ เออ เป๋นหยัง แล้วก็ตุ๊ลุงมาเก็บเอา เออ เออ มันตึงต๋ายเนาะ เจ้า ขอบคุณเจ้า สาธุ สาธุ เนาะ ขอบคุณเน่อ แม่สุพรรณ จากห้วยไฟบ้านธิเน่อ เปิ้นจะมาหาวันเสาร์ตานเตียนเก้าวัดนะ โอ้ ตุ๊ลุงผ่อเวลา ละจบเวลาตุ๊ลุงพอดี พูกไปปะกั๋นใหม่เนาะ ต๋อนนี้เฮาสวดมนต์กั๋นกั๋นเน่อ กับวัดเจ็ดลินกั๋นต่อไป ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ บ่ได้ทวนสายอะ มันหมด พูกก็ทวนเนาะ พูกก็ทวนสาย อ้าว อยู่ดีมีสุขเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง